بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ރަޙްމަތުގެ ނަބިއްޔާ މި ސިލްސިލާގެ 26 ވަނަ ޕްރޮގްރާމާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލީ. މިއަދުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު ބައިވެރިވަޑައިގަންނަވަނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު އަދި އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމުގަ މި ބަލާލަނީ އިއްޔެގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ބަލާލާފަ މައުޟޫޢު ކަމުގައިވާ ޚަންދަޤު ހަނގުރާމަ، އަޙްޒާބު ހަނގުރާމައާ ބެހޭގޮތުން. އަދި މި ހަނގުރާމައިގެ ކުރު ތަޢާރަފް ކަމުން ނުވަތަ ކުރީ ދުވަހުގެ މި އަޅުގަނޑުމެން ދެއްކި ވާހަކައިގެ ކުރު ޚުލާޞާއަކަށް ދާ ކަމުގައި ވާނަމަ، މި ހަނގުރާމައަށް، މި ޚަންދަޤު ހަނގުރާމައަށް ކިޔުނީ މުސްލިމުން އަނެއް ޚަންދަޤު ކޮނެގެން ނުވަތަ ވަޅުގަނޑެއް ކޮނެ، ކޯރެއް ކޮނެ، އެ ކޯރުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރީމަ. އަދި މި ހަނގުރާމައަށް އަޙްޒާބު ހަނގުރާމަ މި ކިޔުނީ ޤުރައިޝް ވަންހައިގެ މީހުންނާ، ޣަޠަފާނު ވަންހައިގެ މީހުންނާ އަދި އެމީހުންނަށް ތަބާވި އެކި އެކި މި ގަބީލާތަކުގެ މީހުން މި ހަނގުރާމައިގަ މުސްލިމުންނާ ދެކޮޅަށް ހަރަކާތްތެރިވުމާ އަދި ކީރިތި ޤުރުއާނުގައިވެސް މި އަޙްޒާބުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި މި ހަނގުރާމައިގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އާންމުގޮތެއްގަ ޢަރަބިންގެ ތެރޭގަ ހަނގުރާމައިގެ އުކުޅުތަކުގެ ތެރޭގަ ނުހިމެނޭ އުކުޅެއް މި ބޭނުންކުރެއްވީ. އެއީ މި ޚަންދަޤެއް ކޮނެގެން ނުވަތަ ބޮޑު ކޯރެއް ކޮނެގެން އެ ކޯރުގެ މި ދިފާޢުގަ ތިބެގެން ހަނގުރާމަ ކުރުމުގެ މި ކުރެއްވި. މި ޚިޔާލަކީ މި ސަލްމާނުލް ފާރިސީ ޚިޔާލެއް. އެއީ މި ފާރިސްކަރައިގެ މީހުން އެ މީހުންނަށްވުރެ ބޮޑު ލަޝްކަރެއް އަތުވެއްޖެ ކަމުގައި ވާނަމަ، އެ މީހުން ރަށުގެ ވަށައިގެން ކޯރު ކޮނެ، އެ ކޯރުގެ ދިފާޢުގަ ތިބެގެން ހަނގުރާމަ ކުރާތީވެ. އެކަލޭގެފާނު އެ ޚިޔާލު ހުށަހެޅުމާ ގުޅިގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ ރަނގަޅު ޚިޔާލުފުޅެއް ކަމަށް މި ބައްލަވާ، މި މައްކާގެ މި މަދީނާގެ މީހުންނަށް މަދީނާގެ ވަށައިގެން ހުރި ފަރުބަދަތަކުގެ ތެރެއިން މަދީނާޔަށް ވަދެވެން އޮތް ސަރަހައްދު އެކަލޭގެފާނު އެ ވަށައިގެން ކޮންނެވި. އެ ކޮންނެވުމުގަ މި މަދީނާގެ މި ދެފަރާތުން ހުރި ފަރުބަދަތައް ވާނީ ދެން ހުރި މި ކަދުރުތަކާ މި ބަގީޗާތަކާ މިކަން ވާތީ ހަނގުރާމައިގެ އަސްވާރުން ކަމުގަ ވިޔަސް، ހަނގުރާމަ މި ހިނގާފަ އަންނަ އަސްވާރުން ކަމުގަ ވިޔަސް މި ހުރަސްކޮށް މިހެން ފުރަގަހުން މުސްލިމުންނަށް ހަމަލާ ދިނުމަކީ ވާނެ ކަމެއް ކަމަށް ނުވާތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހަނގުރާމައިގެ މި ޢަބްޤަރިއްޔަތުގެ ތެރެއިން އެކަލޭގެފާނު ދެކެވަޑައިގަތް ގޮތުގަ މި ކުރިމަތިލާ އަންނަ މީހުންނަށް މަގު ދޫކުރުމަށްފަހުގަ އެ ޣަޠަފާނު ވަންހައިގެ މީހުންނާ އަދި ޤުރައިޝް ވަންހައިގެ މީހުން މި މަގުން ދަތުރުކޮށްފަ އައިސް އަންނައިރުގަ އެ މީހުންނަށް މި ޚަންދަޤު ހުރަސްކޮށްފަ މުސްލިމުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަކީ އުނދަގޫ ކަމެއް ކަމަށް ވާނެތީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޚަންދަޤު ކޮންނަވައިގެން ޚަންދަޤު ދިފާޢުގަ ތިއްބަވައިގެން ކީރިތި ރަސޫލާ މަދީނާ ދިފާޢު ކުރަން މަސައްކަތް ކުރަމުން ދިޔައީ. މީގަ އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ކަމަކީ މި ހަނގުރާމައިގަ މި މަޝްޣޫލުވުމުގެ ސަބަބުން އެ ދުވަހުގަ މުސްލިމުންނަށް މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ، މަޣްރިބު ނަމާދާ، ޢިޝާ ނަމާދު ގެއްލިގެން ދިޔަ ކަމަށް އަލްއިމާމު ޝާފިޢީ އަދި އަލްއިމާމު އަޙްމަދު އެކަލޭގެފާނުގެ މި އަނެއް މުސްނަދުގަ ބަޔާން ކުރައްވާފައިވާއިރުގަ، މި އެ ވާހަކަ އަޅުގަނޑުމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގެ މާނައިގަ މި އޮންނަނީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ގޯތި ގެދޮރު އަލިފާނުން ފުރުއްވާ ހުއްޓޭ. އެއީ އެމީހުން އިރުއޮއްސިއްޖުމަށް ދާންދެން އަހަރުމެންނަށް މި މެދު ނަމާދު ޞަލާތުލް ވުސްޠާ ކުރުމުން އަހަރުމެންނަށް މަޝްޣޫލު ކުރައްވާތީ. އަދި މި ހަނގުރާމައިގަ އަޅުގަނޑު ބަލާލާއިރު، މި ހަނގުރާމައިގަ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް ޤުރައިޝް ވަންހައި މީހުންނަށް ތަބާވި، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިން، މައްކާގެ ތެރޭގަ، މަދީނާގެ ތެރޭގަ ތިބި މި ޔަހޫދީ ގަބީލާތައް ވެސް ހިމެނޭ ކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އަދި ޢިކްރިމާ އަބީ ޖަހުލު ފަދަ އަދި އެނޫންވެސް މައްކާގެ މި ބަޠަލުންގެ ތެރޭގަ ހިމެނޭ ބައެއް މީހުން އަނެއް ޚަންދަޤުގެ ހަނި ދިމަދިމާއިން މުސްލިމުންނާ ހަނގުރާމަ ކުރުމަށް މި ނުކުމެގެން ހަނގުރާމަ މި ޚަންދަޤު ހުރަސްކުރެވޭތޯ މަސައްކަތް ކުރި ކަމުގައި ވީނަމަވެސް، ޢަލީ ބުން އަބީ ޠާލިބާ އަދި އެނޫންވެސް އެފަދަ ހިތްވަރުގަދަ ބަޠަލުން ޢައްބާދު ބުން ބިޝްރު ފަދަ ބޭފުޅުން އެ މީހުންގެ ކުރިމަތީގަ ސާބިތުވެވަޑައިގެން ތިއްބަވާ އެ މީހުން ހަނގުރާމަ ކުރައްވާ. އޭގެ ތެރޭ އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލެވޭ ޢަރަބިންގެ މަޝްހޫރު ހެއްވެއް ކަމުގައިވާ މި ޢަމްރު ބުން ޢަބްދު ވުއްދު. މީނައަކީ ޢަރަބިންގެ ތެރޭގަ ގާތްގަނޑަކަށް 10 12 މީހުންނަށް ނޫނީ އޭނަ ހަނގުރާމަ ނުކުރެވޭވަރުގެ ވަރުގަދަ ފަހުލަވާނެއް. އެހެންނަމަވެސް، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް ޢަލީގެފާނު މީގެ ކުޅަދާނަކަމުގެ ކުރިމަތީގަ އޭނަ ހަމަ އެއްވެސް ކަމެއް ކުރެވޭ ގޮތެއް ނުވި، ޢަލީގެފާނު އޭނަ ޤަތުލު ކުރައްވާފަ މިވަނީ. މިގޮތުން އިސްލާމީ ލަޝްކަރުގެ ދިދަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފަ މިއޮތީ އަނެއް އިސްވެރިޔަކަށް ހުންނެވި ޢައްބާދު ބުން ބިޝްރު އަށްފަހުގަ މުޅި ލަޝްކަރުގެ އަލްޤާއިދުލް އަޢުލާއަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މީގަ އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް މައްކާގެ ބައެއް މުޝްރިކުންގެ ދައުރުވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އެއީ ހަގީގަތުގަ މި ދުވަސްވަރަށް ބަލާލާ ދުވަސްވަރަކީ ވެސް ވަރަށް މި މަދީނާ ތަޑުމަޑުކަމުގެ ދުވަސްވަރަކަށް ވުމާ އެކުގަ އަދި ފިނިމޫސުމުގެ ދުވަސްވަރަކަށް ވުމާ އެކު މަދީނާ ކާބޯތަކެތި ގޮތުން ވަރަށް ދަތި ދުވަސްވަރެއް ކަމަށް ވާތީވެ، ޢަރަބިންގެ ހަމަ ގާތްގަނޑަކަށް މި 10 ހާހެއްހާ މީހުން މުސްލިމުންނާ ދެކޮޅަށް މިއައީ. މި ވާހަކަ މި ރަހީޤުލް މަޚްތޫމް މުއައްލިފު ވެސް އަދި ޞަޙީޙު ބުޚާރީގަ ވެސް ބަޔާން ކުރާ މިއިންނަނީ މަދީނާގަ ތިބި އަންހެނުންނާ ކުޑަކުދިންނާ މުސްކުޅިންނާ މި އެންމެން އެއްކޮށްލި ކަމުގަ ވީނަމަވެސް އެ މައްކާގެ އެއާ ލަޝްކަރާ އެއްވަރެއް ނޫނޭ. މާނައަކީ އެހާވެސް ބައިމަދު ބައެއް ތިބީ. އެހެންނަމަވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިނާޔަތާ މަދަދު އޮތްލެއް ބޮޑުކަމުން އަދި އެކަލޭފާނަކީ އެންމެ ފަހުގެ ރަސޫލާ ކަމަށް ވުމާއެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ނުވަތަ މި އެ ސަރަހައްދުގަ ތިބި ބައެއް ބައެއް ބޮޑެތި މީހުން މުސްލިމުންގެ ތެރެއަށް އައިސް އެމީހުން އިސްލާމް ދީން ގަބޫލުކޮށް އަދި މައްކާގެ މީހުން އެމީހުންނަކީ އިސްލާމް ދީން މަތީގަ ސާބިތު ތިބި ބައެއްކަން ނޭނގި، އެ މީހުންގެ އެހީތެރިކަން ވެސް މުސްލިމުން ލިބިގެން ދިޔަ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުސްލިމުންގެ ތެރެއިން ބައެއް ބައެއް ބޭފުޅުންނަށް ތިމަންކަލޭފާނަށް ލަޝްކަރުގެ ޚަބަރުތައް ގެނެސްދޭނީ ކާކުހޭ ބުނީމަ، އޭގެ ތެރެއިން ބައެއް ބޭކަލުން އެ ރޭގަނޑު ފިނީގަސް ކީރިތި މީހުން ލަޝްކަރު ތެރެއަށް ވަދެގެން ގޮސް، އެ މި ލަޝްކަރުގެ ޚަބަރާ ދަބަރު މުސްލިމުންނަށް ގެނެސްދީފަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެހެންނޫންތޯ އިބްރާހިމް؟ އާދެ، މި އަޅުމެންނަށް މި އަޙްޒާބު ހަނގުރާމައެއް ބަލައިފިއްޔާ، އަސްލުގަ އަޢުރާބީން މަސައްކަތަށް ނުކުތީ، އިސްލާމް ދީން ނައްތާލަން މަސައްކަތް ކުރުން. މި ހަނގުރާމައެއް ނުކުތީ، މަސައްކަތް ފަށަން ދީނުގެ ދިފާޢުގަ މުސްލިމުންނާ ހަނގުރާމައެއް މި މީހުން ނުކުތީ. އެހެންވީމަ، މި މީހުންގެ މަސައްކަތް ވަރަށް ބޮޑަށް ކާމިޔާބުކަމަށް ޢިލްމުވެރިން އަނެއް ލިޔުއްވާ. އެއީ ޔަހޫދީން މައްކާގަ ދެއްކި ވާހަކަތަކުގެ ސަބަބުން މުޙައްމަދުގެފާނު ދެއްކި ވާހަކަތަކުގަ މި ހަސަދަވެރިކަން ހުރި ވަރު ފާޅުވާ ކަމެއް. މުޙައްމަދުގެފާނުގެ ދީނަށްވުރެ ތިޔަބައިމީހުންގެ ދީން ވެސް މާ ރަނގަޅު ކަމަށް ބުނެފައި. މާނައަކީ އަސްލުގަ މި ޔަހޫދީންނަކީ ފޮތުގެ އަހުލުވެރިންގެ ބައެއް. އެމީހުންނަށް ބުދު ދީން ރަނގަޅުވެގެން ދިޔުން އެއީ ވަރަށް އަނެއް ބޮޑަށް މި ހަސަދަވެރިކަން ފާޅުވީމަ ދައްކާ ވާހަކައެއްކަމަށް މި ޢިލްމުވެރިން ވެސް ފާހަގަކުރައްވަން. އަދި ތިޔަބައިމީހުން ތިޔަ ތިބި ގޮތް ޙައްޤުވެފާ އައުލާކަން ބޮޑުކަމަށް ބުންޏޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީހުންގެ ޙަޤީޤަތް ކީރިތި ޤުރްއާނުގެ ސޫރަތު ނިސާގެ 51 އަދި 52 މި ދެ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ. ألم تر إلى الذين أوتوا نصيبا من الكتاب يؤمنون بالجبت والطاغوت ويقولون للذين كفروا هؤلاء أهدى من الذين آمنوا سبيلا أولئك الذين لعنهم الله ومن يلعن الله فلن تجد له نصيرا. މާނައަކީ، ފޮތުގެ ތެރެއިން ބައެއް އެއުރެންނަށް ލިބުނު މީހުން ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވަމުތޯއޭ؟ އެއުރެން ބުދަށާ ޝައިޠާނާއަށް އީމާންވޭ އަދި ކާފިރުވި މީހުންނަށް އެއުރެން ބުނެތޭ، އީމާންވެގެން ތިބި މީހުންނަށް ވުރެ މިބައިމީހުންނަށް ތެދުމަގު ލިބުން ބޮޑޭ. އެއުރެންނަކީ ހަމަ ﷲ ލަޢުނަތްލައްވާފައިވާ މީހުންނޭ. ﷲ ލަޢުނަތްލައްވާ މީހާ ދަންނާށޭ، ފަހެ އެމީހަކަށް ނަޞްރުވެރިވާނޭ މީހަކު ތިބާޔަކަށް ނުފެންނާނެތޭ. މި ޙާލަތުގެ ތެރެއިން ދެންމެ އެ ވިދާޅުވި ގޮތަށް 10,000 މީހުންގެ ބޮޑު ލަޝްކަރެއް މަދީނާޔަށް ހަނގުރާމައެއް އައީ. އައިމަ އިސްލާމުން އެމީހުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ ކުރިން ކޮނެފާވާ ޚަންދަޤު ކޮނެ އަވަދިވުމާ ގުޅިގެން އިސްލާމީ ލަޝްކަރަށް މަދީނާގެ ރަށްބޭރަށް ނުކުންނެވުމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވި. މި ހަނގުރާމައެއް ނުކުތް ލަޝްކަރުގެ އަދަދަކީ އެއީ 3000 ބޭކަލުން. ހަނގުރާމައެއް ނުކުމެވަޑައިގަންނަވަމުން މަދީނާގެ މައްޗަށް ޢަބްދުﷲ ބިން އުއްމި މަކްތޫމް ވެރިކުރައްވާފަ، މުހާޖިރީ ބޭކަލުންގެ ދިދަ ޒައިދު ބިން ޙާރިޘާ އަދި އަންޞާރީ ބޭކަލުންގެ ދިދަ ސަޢުދު ބިން ޢުބާދާ ދެއްވާފަ. މަދީނާއަށް ނުކުތުމުގެ ކުރިން އިސްލާމުންގެ އަންހެން ބޭކަނބަލުންނާ ކުޑަކުދިން ޙިޞްނު ފާރިޔާ ކިޔޭ ކިއްލާއަށް ލައްވާފަ، މި ލަޝްކަރު މަދީނާގެ ރަށްބޭރަށް ނުކުމެ މަޑުކުރީ ސިއްލު ފަރުބަދަޔަށް ފުރަގަސްވާ ގޮތަށް މުސްލިމުންނާ މުޝްރިކުންނާ ދެމެދަށް ޚަންދަޤު ވާނެ ގޮތަށް ބަލައިގެން. ދެން މި ކަމަށް އަޅުގަނޑު ވިސްނާ ބަލާފިއްޔާ، މި އިސްލާމުން ރަށުން ބޭރަށް ނުކުމެ ތިބުމާ، ރަށުގެ ތަދުމަޑު ޙާލު އޮތް ގޮތާ، އަދި މި އަންހެނުން އެކަނިން ރަށުތެރޭގަ ތިބެން ޖެހުމާ، މި ހުރިހާ ކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ކުރިމަތި ކުރެއްވި އިމްތިޙާނުތަކެއް. މި އިމްތިޙާނުތަކުގައި އަދި އިތުރު ކަންތައްތައް ކުރިމަތިވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފަ އޮތް ކަމެއް. އެއީ އޭގެ ބޭނުމަކީ އަސްލުގަ މި މުސްލިމުން ކެތްތެރިވާ މިންވަރު ބެއްލެވުމާ އެކީގަ އެ ކެތްތެރިކަމުގެ މައްޗަށް އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވުން. ކެތްތެރިވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެ. އެހެންވީމަ، މުސްލިމުންނަށް މި ޚަންދަޤު ހަނގުރާމައިގަ ވަރަށް ގިނަ އުނދަގޫތަކާ ކުރިމަތިވި. އޭގެ ތެރެއިން އެންމެ ބޮޑު އެއް އުނދަގުލަކީ މި ދަނޑިވަޅާ ދިމާކޮށް، މަދީނާގެ ހަމަ ކައިރީގަ ތިބި ނުވަތަ މަދީނާގެ އެތެރޭގައި ޢިލްމުވެރިން ބައެއް ފަހަރަށް ފާހަގަ ކުރައްވާފަ ހުރޭ، އެއީ ތިބި ޔަހޫދީ ޤަބީލާތަކުގެ ތެރެއިން ބަނީ ޤުރައިޟާގެ މީހުން ޢަހުދު އުވާލުން. އޭ ކުރީގަ މި ބަނީ ޤައިނުޤާޢާ ބަނީ ނަޟީރުގެ ކަންތައްތައް މި ވަނީ ނިމި ގޮސްފަ. އެހެންވީމަ، އެވަގުތު ތިބި ބަޔަކީ އަސްލުގަ ބަނީ ޤުރައިޟާގެ މީހުން. އެހެންމަ، މުސްލިމުން ތިބީ މިކަހަލަ ދަނޑިވަޅެއްގަ މި ބަނީ ޤުރައިޟާގެ މީހުން ޢަހުދު އުވާލާ، މި މައްކާގެ މުޝްރިކުންނާ ގުޅިދާނެ ކަމުގެ ބިރު ހިތުގަ އުފެދިފަ ތިބި. އެހެން ތިއްބާ މި މިދެންނެވި މީހުންނަކީ މަދީނާގެ ދެކުނު ސަރަހައްދުގަ ދިރިއުޅެމުން ދިޔަ މީހުން. އެހެންވީމަ، މަދީނާގެ އުތުރު ފަރާތުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޚަންދަޤުގެ މި ބޭރުގަ މައްކާގެ މުޝްރިކުން، މަދީނާގެ ދެކުނު ފަރާތުގަ ބަނީ ޤުރައިޟާގެ މީހުން. އެހެންވީމަ، އިސްލާމުން މި ތިބެން ޖެހުނީ އެމީހުންގެ ދެ ޢަދާވަތްތެރިންގެ ދެމެދުގަ ތާށިވެފާ ކަހަލަ ގޮތަކަށް މި ތިބެން ޖެހުނީ. އެހެން އެއީ ވަރަށް ބޮޑު އަސްލުގަ މި އުނދަގޫ ޙާލަތަކަށް ވެދާނެ. އެހެންމަ ފަހަތުން މި ޔަހޫދީން މިތިބީ، އަނެއް ކުރިމަތީގަ މިތިބީ މައްކާގެ މުޝްރިކުން. އެހެންމަ މި ރޭވުން ރޭވި މީހަކީ އަސްލުގަ ބަނީ ނަޟީރު ވަންހައިގެ ޒަޢީމް ކަޢުބު ބުން އަސަދު. ދެން ކަޢުބު ބުން އަސަދާ ވާހަކަ ދައްކައިގެން އޭނަ މެދުވެރިކޮށްގެން މިކަންކަން މިއޮތީ ރޭވިފަ. ކޮންމެ ގޮތެއްގަ ވިޔަސް މި ދަނޑިވަޅުގަ ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުން ޢަހުދު އުވާލުމަކީ މުސްލިމުންނަށް އޭގެ ސަބަބުން މި ވަރަށް ބޮޑު ހިތާމައެއް، ވަރަށް ބޮޑު އުނދަގުލެއް، ދަތިކަމެއް ކުރިމަތި ވެގެން ދިޔަ ކަމެއް. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަނީ ޤުރައިޟާގެ މީހުންގެ ކަންތައްތައް ބެއްލެވުމަށް ޒުބައިރު ބުނުލް ޢައްވާމަށް ޙަވާލު ކުރެއްވި. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ޒުބައިރު ބުނުލް ޢައްވާމާ ބެހޭގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވާފަ އޮންނާނެ، لكل نبي حواري وحواري الزبير بن العوام. ކޮންމެ ނަބީ ބޭކަލަކަށްވެސް ޙަވާރީއްޔަ ބޭކަލަކު ވޭ، ތިމަންކަލޭގެފާނުގެ ޙަވާރީއްޔަ ބޭކަލަކީ ޒުބައިރު ބުނުލް ޢައްވާމް. އެހެންވީމަ، އެއީ މި ރަސޫލާއަށް އެންމެ ދަތިފުޅުވީ އެ ދަނޑިވަޅު، އެ ދަނޑިވަޅުގަ އެ ޚާއްޞަ މަސައްކަތްޕުޅު އެކަލޭގެފާނު މި ޙަވާލު ކުރައްވަނީ އެކަލޭގެފާނުގެ ޙަވާރީއެއް ގޮތުން އެކަލޭގެފާނު ސިފަކުރެއްވި ޒުބައިރު ބުނުލް ޢައްވާމަށް. ދެން އެކަލޭގެފާނު ވަޑައިގެން ބެއްލެވިއިރުގަ އެމީހުން ތިބީ އެ ޙާލަތުގަ. އެއީ މާނައަކީ އެމީހުންގެ މި ކިއްލާތައް އަނެއް މަރާމާތުކޮށް ހަދައިގެން އެމީހުންގެ މީހުންތައް މި ޓްރޭނިން ކޮށްގެން އެމީހުން އިސްލާމުންނާ ޙަމަލާ ދިނުމަށް ތައްޔާރުވަމުން ދާތަން ނުވަތަ ޓްރޭނިން ހިންގަމުން ދާތަނަށް އެކަންކަމަށް މި ތައްޔާރުވަމުން ދާތަން އަސްލުގަ ޒުބައިރުގެފާނަށް ފެނިވަޑައިގަތީ. އެހެންވީމަ، މިދެންނެވި އަނެއް ހެކިތަކާ ދަލީލުތަކަށް ފަހުގަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޒުބައިރުގެފާނު ވަޑައިގެން މި ވާހަކަ ދެންނެވީމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންގެ ގާތަށް ފޮނުއްވީ ސަޢުދު ބުނު މުޢާޒާ، ސަޢުދު ބުނު ޢުބާދާޔާ، ޢަބްދުއްލާހި ބުނު ރަވާޙާޔާ، ޚަވާތު ބުނު ޖުބައިރާ، މި ހަތަރު ބޭކަލުން. މި ހަތަރު ބޭކަލުންނަކީ އަސްލުގަ ޔަހޫދީންގެ އެ މީހުންނާ ގާތް ގުޅުމެއް މި ކުރިއްސުރެ އޮންނާތީވެ އޮންނަ ބައެއް. އެއީ ޔަހޫދީންގެ ތާ ވަޒަންވެރިވީއްސުރެ އެމީހުންނާ ގުޅުން އޮންނަ އަނެއް ބައެއް. އޭގެ މާނައަކީ ކޮންމެހެން މި ބޭކަލުން ޔަހޫދީންގެ ފިކުރުތަކަށް ތާއީދު ކުރުމެއް ނޫން. އެކަމަކު އެ ޔަހޫދީން އެތަނަށް މަދީނާއަށް އައިއްސުރެ، މަދީނާގެ އެމީހުން މި އުޅެމުން ދަނީ މި ބޭބޭކަލުންގެ މި ބެލެހެއްޓެވުމުގެ ދަށުގާ ކަހަލަ ގޮތަކަށް ކަމަށް ޢިލްމުވެރިން މި ފާހަގަކުރައްވަނީ. ދެން އެހެން ބޭކަލުން ވަޑައިގަންނަވައިގެން އެމީހުންގެ ކަންތައްތައް ބައްލަވާ ދެއްވާށޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އެންގެވީމަ، އެ ބޭކަލުން ވަޑައިގެން ބެއްލެވިއިރުގަ މި ކަންތައްތައް ހަގީގަތުގަ ހުރީ ހަމަ ޒުބައިރުގެފާނު ވިދާޅުވި ގޮތަށް. އެހެންވީމަ، މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި މި ބަނީ ޤުރައިޟާގެ މީހުންގެ މި އަނެއް ޞުލްޙަ އުވާލުމުގެ ކަންތައްތަކާ. އެހެންވީމަ، މި ދަނޑިވަޅުގަ އެންމެ ބޮޑު ކަމަކަށް ވާންޖެހޭނީ އިސްލާމުންގެ މާނަވިއްޔާތު ނުވަތަ މި އެމީހުންގެ މި ޖޯޝް އިތުރުވާނެ ކަމެއް ކުރެއްވުން. އެހެންވީމަ، މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދެންނެވި މީހުންނާ ކުރިމަތިލެވުމަށްޓަކާ 200 ބޭކަލުންގެ މައްޗަށް ސަލަމާ ބުން އަސްލަމް އަދި 300 ބޭކަލުންގެ މައްޗަށް ޒައިދު ބުން ޙާރިސަތު ވެރިކުރައްވާފަ މަދީނާގެ ކަންތައްތައް ބެލެހެއްޓެވުމަށް ފޮނުއްވެވި. އެއީ އަސްލުގަ މި ނުކުމެ ވަޑައިގެން ތިއްބެވި ބޭކަލުންނަށް ވެސް އެ ބޭބޭކަލުންގެ މި ގޯތިގެދޮރާ އަނބިންނަށް މި ގެއްލުމެއް ވެދާނެކަމުގެ ބިރު ހީވާ ކަމަށް ވަންޏާ އަސްލުގަ އެ ބޭކަލުންގެ މާނަވީ ރޫޙު އޮންނާނެ ގެއްލިފަ. އެއީ ދަރިންނާ އަނބިންނާ އަނެއް ގޯތިގެދޮރާ މިއެއްޗެއްސަކީ ކޮންމެ އިންސާނެއްގެ ހިތުގަވެސް އެންމެ ބޮޑަށް ލޯބި ހުންނަ އެއްޗެތި ކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ނައްސުން ވަރަށް ސާފުކޮށް އެނގޭ އެއްޗެއް. المال والبنون زينة الحياة الدنيا، ﷲ އަންގަވާފަ ވަނީ. އެހެންވީމަ، މުދަލާ ދަރިންނަކީ ތިޔަބައިމީހުންގެ އަނެއް މި ޒީނަތެއް ގޮތުގަ، ދުނިޔޭގެ ޒީނަތެއް ގޮތުގަ ﷲ ލެއްވި ވާހަކަ މިތާގަ މި އިޝާރަތް ކުރަނީ. އެހެން އެކަމާ މެދުގަ އެބޭފުޅުންގެ ވިސްނުންފުޅު ކުޑަވެގެން ދާނެ ފިޔަވަޅެއްގެ ގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިކަން ކުރެއްވީ. އެއީ މަދީނާ ބެލެހެއްޓުން އެބޭކަލުން އިސްވެ ކުރެއްވުމާ، މި ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުންގެ ހިތުގަވެސް މުސްލިމުންނާ މެދުގަ ބިރުވެރިކަމެއް އުފެދޭނެ ގޮތަކަށް ފިޔަވަޅުފުޅު އެޅުއްވުމާ، އެހެންވީމަ، މި ދަނޑިވަޅާ ދިމާކޮށް އަސްލުގަ ދެން އެމީހުން ނުކުތީ މި ހަނގުރާމައިގެ ތެރެއަށް ވަންނަން. މި އަޙްޒާބް ހަނގުރާމައިގެ މި އައި ބޭރުން އައި ޖަމާޢަތްތަކާ ގުޅެން. އެހެންވީމަ އެމީހުން ފުރަތަމަ ފޮނުވި އެހީ އެއީ ކަދުރާ އެއްޗެހި މި ފޮނުވަނީ. މި ތީނާ ކަދުރާ މިކަހަލަ އެއްޗެހި މި 20އަކަށް ޖަމަލުގެ އަނެއް މައްޗަށް އަރުވާފަ ކަދުރާ އަނެއް މި ތީނާ މިކަހަލަ އެއްޗެހި މި ފޮނުވަނީ. އެމީހުންނަށް އެއިން އަނެއް މި މައްކާގެ މުޝްރިކުންނަށް ފައިދާތަކެއް ކޮށްދެވޭނެ، އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނެ ކަމެއްގެ ގޮތުގަ. އެހެންވީމަ މި ދެންނެވި ކަންތައްތައް މިހެން ދިޔުން މީ އިސްލާމުންނަށް ކުރިމަތިވި ވަރަށް ބޮޑު ދަތިކަމެއް. އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަންތައް. އާދެ، މި ޝޭޚް އިބްރާހިމް އަޙްމަދު އެންމެ ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން އެނގޭނެ މި ޔަހޫދީންގެ ޢަމަލުތައް މި ހުރި ގޮތުން ނުވަތަ ބަނޫ ޤުރައިޟާގެ މި ތިބި ޔަހޫދީންގެ ޢަމަލުތައް ހުރި ގޮތުން އެމީހުން މި ހަނގުރާމަޔަށް ސީދާ އެމީހުން ތިމަންނަމެން މި ހަނގުރާމަ އިޢުލާން ކުރި ގޮތަކަށެއް ނޫން. ނަމަވެސް އެމީހުން ފަހަތުގަ ތިބެގެން އަޅުގަނޑު މި ޒަމާނު މި ކިޔާ ބެކަޕް ދީގެން އެމީހުން ހިތްވަރުދީ މިކަންތައް ކުރި. ނަމަވެސް އަޅުގަނޑުމެން އެނގޭނެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނަށް މިފަދަ މި އެކަލޭފާނުގެ ލަޝްކަރާ ނުވަތަ އަޙްޒާބުންގެ މި ޙިޞާރުކުރުން މަދީނާއަށް މި ކުރިމަތިވެފައިވާ މި ނުރައްކާތެރި ދަނޑިވަޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނުގެ ނެންގެވި ސްޓޭންޑް ވެސް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްލަންޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ފަދައިން މި އަޙްޒާބް ސޫރަތުގެ 11 11 މިއޮތީ، إذ جاءوكم من فوقكم ومن أسفل منكم وإذ زاغت الأبصار وبلغت القلوب الحناجر وتظنون بالله الظنونا. ތިޔަބައިމީހުންގެ މަތީންނާ ތިރިން އެބަހީ ނަޖްދު ކަރާއި ފަރާތުން މައްކާއި ފަރާތުން އެއުރެންގެ އާ ހިނދެވެ. އަދި ލޯތައް ބޮޑުވެ ކަންބޮޑުވުމުގެ ސަބަބުން ލަނގޮޑި ވަޅުތަކާ ހަމަޔަށް ހިތްތައް އާ ހިނދެވެ. އަދި ތިޔަބައިމީހުން ﷲ އާ މެދު ހީތައް ކުޅަ ހިނދެވެ. ولما رأى المؤمنون الأحزاب قالوا هذا ما وعدنا الله ورسوله وصدق الله ورسوله وما زادهم إلا إيمانا وتسليما. މި އާޔަތުން އަޅުގަނޑުމެން އެނގޭނެ ކާފިރުންގެ ޖަމާޢަތްތައް މުއުމިނުންނަށް ފެނުނު ހިނދު މި މުއުމިނުންގެ އިސްލާމްވި މީހުން ބުންނީ، މީ ތިޔަބައިމީހުން ﷲ އާ އެކަލާނގެ ރަސޫލާ ވަޢުދު ކުރެއްވި ކަންތައްތަކެއް. ﷲ އާ އެކަލާނގެ ރަސޫލާ އާއި އިއްވެވި ތެދުބަހެއް. އެއުރެންނަކަށް އެކަމުގެ ސަބަބުން އީމާންކަމާ ކިޔަމަންތެރިކަމެއް ނުވޭ. މިތަނުގަ އަޅުގަނޑުމެން މި އާޔަތުން އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެނގޭނެ މުއުމިނުންނަކީ ކޮންމެ ދަނޑިވަޅެއް، ކޮންމެ މުޞީބާތެއް، ކޮންމެ ކަމެއްގަވެސް ވަކިން ޚާއްޞަކޮށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަރުބިޔަތު ކުރެއްވި ހެޔޮވެގެންވާ ޖީލުގެ ބޭކަލުންނަކީ، އެ ބޭކަލުން މި އަދި ބަޔަކު މި ކިތަންމެ ނުރައްކަލެއް ކުރިމަތި ކުރި ކަމުގަ ވިޔަސް، އެ ބޭކަލުން އީމާންތެރިކަމާ ﷲ އާ ދޭތެރޭގަ އޮންނަ މި ކަށަވަރުކަމާ ޔަގީންކަން ދޫކޮށްލާ ބައެއް ނޫންކަން. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މުސްލިމުންގެ އެބަ ތިބި ހިތްވަރާ، އެހެން މުނާފިޤުންނާ މިކަމުގެ ތެރޭ ޔަހޫދީންނާ އަދި އަޙްޒާބު އެދުވަސްވަރު ތިބި މައްކާގެ މި ޖަމާޢަތްތައް ހުރިހާ އެންމެން ވެގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭ އަޞްޙާބު ބޭކަލުން މި މާނަވީ ގޮތުންނާ އަދި މާއްދީ ގޮތުންނާ ހުރިހާ ގޮތަކުން ބަލިކުރަން މި ކުރި މަސައްކަތް ހަގީގަތުގަ އޭގެ ނަތީޖާ އެމީހުން ފެހުނު އިލޮށިގަނޑު އެމީހުން ލޮލަށް ހެރިގެން ދިޔަތަން ފެނިގެން ދަނީ މި ހަނގުރާމާގަ. އާދެ، އަޅުގަނޑުމެން މި ހަނގުރާމައަށް ބަލާލާއިރުގަ މި ދެންމެއަކު ޝޭޚް އިބްރާހިމް އަދިވެސް އިޝާރާތް ކުރެއްވި ގޮތަށް މި އަނެއް ޙުޔައް ބުނު އަޚްޠަބް މި ދިޔައީ މި ކަޢުބު ބުނު މާލިކާ ބައްދަލުކުރުމަށް ދިޔުމުގެ ތެރޭގަ އޭނަ ގޮސް މި ބުނަނީ މާތް ﷲ ގަންދީ ބުނުމެއް ތިޔަބައިމީހުން ގާތަށް މި ޒަމާނުގެ، މި މާނައަކީ މުޙައްމަދުގެފާނާ އޭނަ ދަނީ ތިމަންނަ މީ މުޙައްމަދުގެފާނާ ހަނގުރާމަ ކުރުމަށްޓަކާ ޣަޠަފާނު ވަންހައިގެ މީހުންނާ އަސަދު ވަންހައިގެ މީހުންނާ ގޮވައިގެންނޭ. މީގެ ޖަވާބުގަ ކަޢުބު ބުނު އަސަދު ބުނެފަ މިވަނީ މާތް ﷲ ގަންދީ ބުނުމޭ ތިމަންނަ ތިބާ ތިމަން ގާތަށް ތިޔައީ ޒަމާނުގެ ނިކަމެތިކަމާގެންނޭ، ފެންނެ ވިލާގަނޑަކާގެންނޭ، ހަމައެކަނި ގުގުރުމާ ވިދުމޭ، އިތުރު އެއްވެސް ކަމެއް ނެތޭ. މިއާއެކުވެސް އަނެއް އެ ޙުޔައް ބުނު އަޚްޠަބުގެ ވާހަކަތަކުގެ ސަބަބުން ކަޢުބު ބުނު އަސަދު މުސްލިމުންނާ ދެކޮޅަށް ހަރަކާތްތެރިވި އަދި އޭނަ ވަޢުދު ވާލާ، މިކަމުގެ ސަބަބުން އަނެއް މި އެ މީހުންނަށް އުފާވެރިކަން ހުރި ޙުޔައް ބުނު އަޚްޠަބު އޭނަގެ ޝަރުޠުތައް ޤަބޫލުކުރޭ. އެއީ މި ހަނގުރާމާގަ މިސާލަކަށް މުސްލިމުންނަށް ގަދަކަން ލިބި، މި ބަނީ ޤުރައިޟާ މީހުންނަށް ނިކަމެތިކަމެއް ލިބޭ ހާލަތުގަ، އެ މީހުން ވާ ހާލަތެއް ވުމަށްޓަކާ އޭނަވެސް އެމީހުންނާ ބައިވެރިވުމަށް އެއްބަސްވެގެން، އެއްބަސްވީމަ، މި ހަނގުރާމާގަ އެމީހުންގެ ފަރާތުން މުސްލިމުންނާ ދެކޮޅަށް އަދި މުސްލިމުންނަށް މިއޮތީ ދެ އަލިފާންގަނޑުގެ ދެމެދަށް ބެދިފަ އެއްފަރާތަކީ އަޙްޒާބުގެ ޕާޓީތައް، އަނެއް ފަރާތަކީ ޔަހޫދީންގެ ޤަބީލާތައް. މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޚަބަރުތައް ލިބިވަޑައިގެން އެކަލޭގެފާނު އެކަމާ ވަރަށް ބޮޑަށް މި ވިސްނާވަޑައިގެންނެވި. އަދި އެ ޚަބަރުތައް ދޮގު ތެދު ބެލެހެއްޓުމަށްޓަކާ ދެންމެ އިބްރާހިމް އިޝާރާތް ކުރެއްވި ގޮތަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީން ފޮނުއްވި. މި ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުން މި އަހުދު އުވާލި އުވާލުމާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރިމަތިލެއްވީ ވަރަށް ސާބިތުކަމާއެކުގަ. އެހެންވީމަ އެކަލޭގެފާނު މުސްލިމުންގެ މާނަވީ ރޫޙު އާލާކުރުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. އެގޮތުން މި އަދުއްވުން އަންނާނެހެން ހީވާ ދިމަދިމާލަށް ދެންމެ އިބްރާހިމް އިޝާރާތް ކުރެއްވި ގޮތަށް ދެ ލަޝްކަރު ތައްޔާރު ކުރައްވާފަ، އެ ދެ ލަޝްކަރު އެކަލޭގެފާނު ފޮނުއްވި. މި ޤުރައިޝް ވަންހައިގެ މީހުންނަށް މި ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުން އެމީހުންގެ މާއްދީ އެހީތެރިކަމުގެ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީ. އެހެންނަމަވެސް މި އަޅުގަނޑު މިތަނުން ފާހަގަކޮށްލަންޖެހޭ ނުކްތާއަކީ އަނެއް މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ގެޔަށް މި ކުރެވިގެންދިޔަ ޙިޞާރު، މުސްލިމުން ކުރެވިގެން މި ވަރުގަދަ ޙިޞާރަށް ބަލާލާއިރުގަ މި އެންމެ ފަހު ވަގުތު މި މައްކާގެ މުޝްރިކުންނާ އަޙްޒާބުގެ ޕާޓީތަކާ މުސްލިމުން ލަޝްކަރުތައް މި މައިދާން ދޫކޮށްލާ ފިލައިގެން ދިޔައީ. އެ ކީއްވެގެން؟ އެއީ އެމީހުންނަށް މި މުސްލިމުންގެ ހިތްވަރުގަދަކަމާ އަދި މި ކަންތައްތައް ނަތީޖާގެ ގޮތުން މީގެ ތެރޭގަ މި ބަނީ ޢައުފް ބުނު ޢަމްރުގެ ދަރިން ވެސް ހިމެނިގެން ދިޔަ. މި ހަނގުރާމައަށް އަޅުގަނޑު ބަލާލާއިރު ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި އެމީހުން ގަބޫލު ކުރަމުން ދިޔައީ އަދި މައްކާގެ ތިބި، މަދީނާގެ ތިބި ޤުރައިޝް މި ޔަހޫދީ ގަބީލާތައް ގަބޫލު ކުރަމުން ދިޔައީ ނުވަތަ މީހުންނަށް ވިސްނާދެމުން ދިޔައީ އެމީހުންގެ ގޯތިގެދޮރަކީ އެއްވެސް ކަހަލަ މި އަނެއް ރައްކާތެރިކަމެއް ނެތް ތަނެއް ކަމާ، އަދި އެހެނޭ ކިޔާފަ އެމީހުންގެ ތެރެއިން މާނައަކީ ރައްކާތެރިކަމެއް ނެތާ ފިނި މޫސުމާ ކާބޯނެ އެއްޗެއް ނެތުމާ ތިމަންނަމެންނަށް ތިމަންނަމެންގެ އަނބިދަރީން ދޫކޮށްލާ މިތަނުން ތިބެވޭނެ ކިޔާފަ އެމީހުން މި މަދީނާއަށް ދަތުރުކުރުމަށްޓަކާ މި މީހުން މި ހަރަކާތްތެރިވި. ހަގީގަތުގަ މިކަމުގެ ބޭނުމަކީ ވެސް ކުރިން އިޝާރާތް ކުރި ގޮތަށް އެމީހުން އަނެއް މުސްލިމުންގެ މާނަވީ ރޫހު މި ނިކަމެތި ކޮށްލުމުގެ ގޮތުން އެމީހުންގެ ގޮތަށް އެކަންތައްތައް ކޮށްފަ މިއޮތީ. އާދެ، މި ހަނގުރާމައިގެ ކަންތައްގަނޑު ހިނގައިގެން ދަނޑިވަޅާ ދިމާކޮށް، މި މުޢައްޠިބު ބުނު ޤުޝައިރު އެއީ މުނާފިޤުންގެ މީހެއް. އޭނަ އިސްލާމީ ލަޝްކަރުގެ ތެރޭގަ ހުރެފަ، އަނެއް މި ބުނިކަމަށް ވަނީ މުޙައްމަދުގެފާނު އަހަރުމެންނަށް މި ވަޢުދުވެފަ ވެޔޭ، ކަލޭމެންނަށް މި ކިސްރާޔާ ޤައިސަރުގެ ކަންޒުން ބޭނުންކުރާށާ، ކާންބޯން ލިބުމާ މި ހުރިހާ ކަމެއް ވެގެން ދާނެ. އެކަމަކު އަހަރުމެންނަށް މިއުޅެނީ އަހަރުމެންގެ އަމިއްލަ ނަފްސުގެ ބޭނުން ހިފައިގެން ފާޚާނަޔަކަށް ދާން ވެސް ނުކުޅަދާނެ ނުވަތަ ބޮޑުކަމު ދެވޭ ހާލަތަށް ވެސް ދިޔުމަށް މިތިބީ ނުކުޅަދާނެ ވެފައޭ. އެހެންވީމަ އަހަރުމެންގެ ގޭގަ މިހާރު ވަނީ އައުރަޔަކަށް ވެފައޭ. އެހެންވީމަ އަހަރުމެން އެ އައުރަ ސަލާމަތްކުރަން ދިޔުމަށް އެދެވިގެން ވާނެ. މި ކަހަލަ ވާހަކައެއް ދައްކާފަ، މީގެ ތެރެއިން މި މުނާފިޤުން ކޮންމެސް ވަރަކަށް ނުކުމެގެން އެނބުރި މަދީނާޔަށް ދިޔަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި ދަނޑިވަޅުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިތުރަށް އަނެއްކާވެސް ބޮޑަށް މަސައްކަތްޕުޅު ބިނާކުރެއްވީ ޚަންދަޤުގެ ދިފާޢީ ފިޔަވަޅު ވަރުގަދަ ކުރުމަށް. އެހެންވީމަ ރޭގަނޑުގެ ވަގުތުގަ މި އިރުއޮއްސުނީއްސުރެ ގޮސް އިރު އަރަންދެން ޚަންދަޤުގެ މި ދިފާޢުގަ ހޭލާ ތިއްބަވަން ޖަމާޢަތެއްގެ ބޭކަލުން ކަނޑައަޅުއްވާ އެކަންކަން ކުރެއްވިއިރުގަ އެކަމުގަ ހަމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އޭގަ ބައިވެރިވަޑައިގަންނަވައިގެން އެކަލޭގެފާނު މި ޚަންދަޤުގެ ދިފާޢުގަ މި ހޭލާ ތިއްބެވި ބޭކަލުންގެ ތެރެއަށް ވެދެވަޑައިގެންނެވި. ދެން މި ދަނޑިވަޅުގަ އެންމެ ބޮޑަށް ދިމާވި އެއްކަމަކީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާގެ މީހުންނަށް ލުއި ފޯރުކޮށްދެއްވުމަށް ބޭނުންފުޅު ވެގެން މި ވާހަކަފުޅު ދައްކަވާ މަޝްވަރާ ކުރެއްވި. އެހެންމަ ޣަޠްފާނު ވަންހައިގެ މީހުންނާއެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންފުޅު ވެގެން ދިޔަ މަދީނާއިން ކޮންމެސް މިންވަރެއްގެ އެއްޗެއް ދީގެން އެ މީހުން އަނބުރާ މި ލަޝްކަރުގެ ތެރެއިން ނުކުމެގެން އެނބުރި ރަށަށް ދިޔުމުގެ ވާހަކަ ދައްކަން. އެހެންވީމަ، މިކަމާ މެދުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންފުޅުވި މަދީނާގެ މީހުންނަށް ވެސް މިކަން އަނެއް ހަމަޔަކަށް އެޅުވުމަށްޓަކާ ވާހަކަ ދައްކަން. އެހެންވީމަ، މި ރަސޫލާގެ ހުށައެޅުމުގަ މިއޮތީ މުސްލިމުންނާ ޣަޠްފާނު ވަންހައިގެ މީހުންނާ ދެމެދުގަ ވަކި އަނެއް އެގްރިމެންޓެއް ކޮށްލަން. އެ އެގްރިމެންޓުގެ ސަބަބުން ޣަޠްފާނު ވަންހައިގެ މީހުން މުސްލިމުންނާ ހަނގުރާމަ ކުރުމެއް ނެތި އެނބުރި މައްކާއަށް ދިޔުން ނުވަތަ އެމީހުން ޣަޠްފާނު ވަންހައިގެ ތެރެއަށް ދިޔުމަށް. ދެން އޭގެ މުޤާބިލުގަ ނުވަތަ އޭގެ ބަދަލެއް ގޮތުން މަދީނާގެ ކަދުރުގެ ތިންބައިކުޅަ އެއްބައި ތަފާތު ވައްތަރުގެ ކަދުރު ހިމެނޭ ގޮތަށް އެއް އަހަރު ދުވަހުގެ މުއްދަތަށް އެމީހުންނަށް ދިނުމަށް. އެހެންމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޣަޠްފާނުގެ މީހުންނާ އެއްކަ މި ވާހަކަ ދެއްކި، أرأيت أن جعلت لكم ثلث تمر المدينة ترجعان بمن معكم وتخذلا بين الأعراب. އެހެންމަ ކަލޭމެންނަށް މަދީނާގެ ކަދުރުގެ ތިންބައިކުޅަ އެއްބައި ތިމަންކަލޭގެފާނު ދެއްވައިފިއްޔާ، ކަލޭމެންނާ އެއްގަވާ މީހުން ގޮވައިގެން މި އަޢުރާބީން ދެރަކޮށްލުމަށް ކަލޭމެން އައިތަނަށް މި ދާނަންތޯ؟ އެގޮތަށް ރަސޫލާ ވާހަކަ ދެއްކީ. ދެން އެމީހުން ހުށައަޅަނީ މަދީނާގެ ކަދުރުގެ ދެބައިކުޅަ އެއްބަޔަށް. އެހެންމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ތިންބައިކުޅަ އެއްބަޔަށްވުރެ އިތުރަށް ދެއްވުމާ މެދުގަ އެކަލޭގެފާނު މި ދެކޮޅު ހެއްދެވި. ދެން އެންމެ ފަހުން ޣަޠްފާނު ވަންހައިގެ މީހުން އެ ވާހަކަ ޤަބޫލުކުރި، ތިންބައިކުޅަ އެއްބައި ޤަބޫލުކުރި، ޤަބޫލުކޮށްފަ މިކަމުގެ މަޝްވަރާގެ ތެރެއަށް އެމީހުން ވަންނަން ފެށި. މި ވާހަކައިގެ މި ތަފްސީލުގެ ތެރޭގަ މި ދެފަރާތުގެ މި ޢަޤްދެއް ކުރެވުމުގެ ކުރިން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންފުޅުވީ އަސްލުގަ މަދީނާގެ އަހުލުވެރިން ތިބީ ކިހިނެއްތޯ، އަޞްޙާބު ބޭކަލުންގެ ތެރޭ ކުރިއަށް ތިއްބެވި އަންޞާރީ ބޭކަލުން ތިއްބެވި ކިހިނެއްތޯ ބައްލަވަން. އެއީ ހަގީގަތުގަ މަދީނާގެ އަސްލު އަހުލުވެރިންގެ މި ޢަޒުމާ އެ ކަންކަން އޮތްގޮތް އެކަލޭގެފާނަށް އެނގިވަޑައިގަތުން މުހިއްމު ކަމެއްކަމުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ސަޢުދު ބުނު މުޢާޛާ، ސަޢުދު ބުނު ޢުބާދާއާ މި ވާހަކަފުޅު ދެއްކެވީ މި ސާދަނިގެ ގޮތުގަ އެކަލޭގެފާނު ސިފަކުރައްވާ ވަނީ ތިމަން، މި އެބޭކަލުން ދެންނެވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނަށް ތި ކުރައްވަން އުޅުއްވާ ކަމަކީ، ކަލޭގެފާނު ލޯބިފުޅު ކުރައްވާ، ކަލޭގެފާނު ބޭނުންފުޅުވެގެން ކުރައްވާ ކަމެއްތޯއޭ. މި އަސްލުގަ އަބަދުވެސް އިސްލާމުންގެ ތެރޭގަ މި ސާފުކުރަން އެބޭފުޅުން ބޭނުންފުޅުވެވަޑައިގަންނަވާ ވަރަށް މުހިއްމު ނުކްތާއެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަމިއްލަފުޅު ޚިޔާލާ އެކަލޭގެފާނުގެ ރިސާލަތުގެ ދައުރާ އެ ވަރަށް ތަފާތު ދެކަމެއްކަން މި އަބަދުވެސް އަޅުގަނޑުމެންގެ ވިސްނުމުން ދެނެގަންނަން ޖެހޭ ކަން މިތާގަ މި އެބޭކަލުން މި ހާމަކުރަނީ. އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ޢަމަލަކީ އަދި އެކަލޭގެފާނުގެ ރިސާލަތުގެ ދައުރުގެ ތެރެއިން އަންނަ ކަމެއް ނޫންކަން ވަރަށް ސާފުކޮށް އެނގޭ ބައެއް ވާހަކަތައް މިކަހަލަ ވާހަކަތަކުގެ ތެރޭގަ މި އަންނަނީ. އެހެންވީމަ މި ސަޢުދު ބުނު މުޢާޛާ، ސަޢުދު ބުނު ޢުބާދާ ދެބޭކަލުން ވިދާޅުވަނީ މި ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނު ތި ކުރައްވާ ކަމަކީ، ކަލޭގެފާނު އަނެއް ހިތްޕުޅާ ވެގެން، ލޯބިފުޅު ވެގެން، ކަލޭގެފާނުގެ އަމިއްލަ މަޤްޞަދަކަށްޓަކާ ކުރައްވާ ކަމެއްތޯއޭ ނުވަތަ ކަލޭގެފާނަށް ﷲ ކުރެއްވި އަމުރުފުޅަކާ ގުޅިގެން ކުރައްވާ ކަމެއްތޯއޭ. ﷲގެ އަމުރުފުޅެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ޖެހެނީ އެކަން ޤަބޫލު ކުރަން. އެ އެކަލޭގެފާނުގެ ރިސާލަތުގެ ދައުރުގެ ތެރެއިން އެކަން ވަދެގެން ދާނެ. އެއަށް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ ދެން އިތުރު ވާހަކަ ދައްކާނެ ފުރުޞަތުތަކެއް. އެހެންވީމަ، މި ތިމަންމެންނަށް ލާޒިމްވެގެން ވެޔޭ އޭގެ މައްޗަށް ޢަމަލު ކުރަން. އެހެންވީމަ، މި ދެކަމުގެ ތެރެއިން ކޮން ގޮތަކަށް ކުރައްވާ ކަމެއްތޯއޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، بل شيء أصنعه لكم، ތިޔަބައިމީހުންނަށްޓަކާ ތިމަން ކަލޭގެފާނު ކުރައްވާ ކަމެކޭ. މާނައަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިތްޕުޅަށް މަދީނާގެ މި އަހުލުވެރިންނާ މެދުގަ އުފެދުނު ލޯތްބާ އޯގާތެރިކަމާ ކުލުނުގެ ތެރެއިން އެކަލޭގެފާނު ބޭނުންވެގެން މި އުޅުއްވަނީ މަދީނާގެ މީހުންނަށް ލުއިވެ، މަދީނާގެ ޙާލަތަށް ބަދަލު އަންނާނެ ރަނގަޅު ގޮތެއްގެ ތެރެއިން އެކަލޭގެފާނު ކަންތައްތައް ކުރައްވައިގެން، މިހާރު އެތިބަ ތަދުމަޑުކަމުގެ ދަތިކަމުގެ ޙާލުގެ ތެރޭގަ އެއޮތް އަނެއް ހިސޯރެއްގެ ޙާލުގަ މި ތިއްބަވަން ޖެހިވަޑައިގަންނަވާތީ އޭގަ ކޮންމެސް މިންވަރެއްގެ ލުޔެއް ލިބުނީމަސް އަނެއްކާވެސް ފިޔަވަޅުތައް ވަރުގަދަ ކުރައްވަން ފުރުޞަތު ތަނަވަސްވެގެން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެކަލޭގެފާނުގެ މި ޢަމަލުފުޅުތަކުން އެބަ ފެނޭ، އެކަލޭގެފާނަކީ އަސްލުގަ މިކަންކަމުގަ ވަރަށް ބޮޑަށް ކުރިއަށް ނުކުމެވަޑައިގެންފަ ހުންނެވި މި އަސްކަރީ ހުނަރުވެރި ބޭކަލެއް. އަދި އެއާއެއްކޮށް ސިޔާސީ ގޮތުން ވެސް އެކަލޭގެފާނަކީ އަނެއް ދުނިޔޭގެ އެންމެން ވެސް ހަމަ އެކަލޭގެފާނުގެ ފިޔަވަޅުތަކާ މެދުގަ އަބަދުވެސް ރަނގަޅު ގޮތުގަ ވާހަކަ ދައްކަވާ ބޭފުޅެއް ގޮތުން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކަވާ ބޭކަލެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ، މި ﷲ ގަންދީފަ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، ما أصنع ذلك إلا لأني رأيت العرب رمتكم عن قوس واحدة. މި އެހެންވީމަ، ތިމަންކަލޭގެފާނު މި ފެނިވަޑައިގަންނަވަނީ ކަލޭމެން އަނެއް މި އެއް ސަރަހައްދެއްގެ ތެރެއަށް ހުރިހާ ޢަރަބިން ގެނެސް އެއްކޮށްލާފަ، މިއަދު މި އަނެއް މި އޭގެ ތެރެއަށް ލާފަ ތިބި ތަނެއް، އެއްތަނެއްގެ ތެރެއަށް ލާފަ އެމީހުން ވަށައިގެން ތިބި ތަނެއް ގޮތަށޭ މިހާރު ތިމަންކަލޭގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ. އެހެންވީމަ، وكالبوكم من كل جانب، ތިޔަބައިމީހުންގެ މައްޗަށް އެމީހުން އަރައިގެންފައި މިއޮތީ ހުރިހާ ފަރާތަކުން. އެހެންވީމަ، فأردت أن أقصر عنكم من شوكتهم إلى أمر ما، ކޮންމެސް ކަމަކުން އެމީހުންގެ ބާރު ދުއްވާލާށޭ ތިމަންކަލޭގެފާނު ބޭނުންފުޅުވެގެން މި އުޅުއްވަނީ. އެހެންވީމަ، ވަރަށް ސާފުކޮށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތާގަ މި އިޝާރަތްކޮށް ދެއްވަނީ، އެކަލޭގެފާނު އެ އުޅުއްވަނީ މަދީނާގެ އަހުލުވެރިންނަށް ލުޔެއް ދީގެން، ޚަންދަޤު ހަނގުރާމައިގެ އޭގެ ސަބަބުން އިތުރު ފިޔަވަޅުތަކަށް ގޮސް، އިސްލާމުންނަށް ޚަންދަޤު ހަނގުރާމައިގެ ކާމިޔާބަކާ ހަމަޔަށް ދެވޭނެ އިތުރު މަގެއް ކޮށުމަށޭ. އެހެން ނަމަވެސް ސަޢުދު ބުނު މުޢާޛު މި ދަނޑިވަޅުގަ ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، قد كنا وهؤلاء على الشرك بالله وعبادة الأوثان. އެމީހުންނާ އަހަރުމެންނާ ﷲއަށް ޝިރުކު ކުރި ޒަމާނުގަ، އަދި ބުދަށް އަޅުކަން ކުރި ޒަމާނުގަވެސް، އަދި މި އެމީހުން، މި لا نعبد الله ولا نعرفه. އެމީހުން އޭރުވެސް ﷲއަކަށް އަޅުކަން ނުކުރޭ، އަދި އަނެއް ﷲ މި މާރިފާކޮށް ދެނެގަންނާކަށް އެމީހުންނަކަށް އަހަރުމެންނަކަށް ވެސް ނޭނގޭ. وهم لا يطمعون أن يأكلوا منها ثمرة واحدة إلا قرا أو بيعا. އެމީހުންނަށް އަހަރުމެންގެ މި ރަށުން އެންމެ މޭވާއެއްގެ އެންމެ އެތިކޮޅެއްވެސް ގަނެގެން ނޫނީ ކާން ލިބޭނެ ގޮތެއް އެ ޒަމާނަކު ނެތޭ. މި أفحين أكرمنا الله بالإسلام، މިއަދު މިތިބީ އަހަރުމެން އިސްލާމް ދީނުގެ ސަބަބުން މާތްވެފައި. މި ވާހަކަވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން، ވިސްނާލަން. އިސްލާމް ދީނުގެ ކުރީގަ ތިމަންމެންގެ އަތުން އެއްޗެއް އެމީހުން ހޯދަންޏާ، މިކަހަލަ ގޮތެއްގަ ބޮޑު އަދަދަކަށް މޭވާ ހޯދާކަމަށް ވަންޏާ، އެ ޖެހެނީ ގަނެލައިގެން ހޯދާށޭ. މިތާ މާނައެއް ނުކުރޭ، މި އެކަކު އަނެކަކަށް ދޭ ހަދިޔާއެއްގެ ވާހަކަ. އެކަމަކު، މި މައިގަނޑު ބޮޑު އަދަދެއްގެ މޭވާ އެމީހުންގެ ތެރެއިން ގެންދާ ކަމަށް ވެއްޖެއްޔާ ނުވަތަ ކަދުރު ވިޔަސް އަދި މި ތީން ކަމަށް ވިޔަސް އަދި އެހެން އެއްޗެއް ކަމަށް ވިޔަސް އެ ގެންދަން މި ޖެހެނީ ގަނެގެންނޭ. މިއަދު އަހަރުމެން މިތިބީ އިސްލާމުންގެ ގޮތުގައި، ﷲ މާތްކުރެއްވި މުސްލިމުންގެ ގޮތުގައޭ މިތިބީ. އަދި އެކަލާނގެ މާތްކުރެއްވި ދީންމަތީގަ ހިދާޔަތުގެ ތެރޭގައޭ މިތިބީ. އެހެންވީމަ، މިއަދު އަހަރުމެން އެ މީހުންނަށް އަހަރުމެންގެ މުދާ ހިލޭ ދޭންވީ ހެއްޔޭ؟ އަހަރުމެން އަނެއް މި އެމީހުންގެ ފައިދަށަށް ވެއްޓިފަ ހިލޭ ދޭންވީ ހެއްޔޭ ބުނާ ކަހަލަ، نعطيهم أموالنا ما لنا بهذا من حاجة. މީގަ އެއްވެސް ބޭނުމެއް އަހަރުމެންނަކަށެއް ނެތޭ. والله لا نعطيهم إلا السيف. އެމީހުންނަށް ކަނޑި ނޫން އެހެން އެއްޗެއް ނުދޭހުށީ. މިތާގަ މި ކަނޑި ނޫން އެހެން އެއްޗެއް ނުދޭހުށީ. މިތާގަ މާނަޔަކީ އެމީހުންނާ އެއްކޮށް އެކަހަލަ ޞުލްޙައެއް ވެގެން ހަނގުރާމަ ހުއްޓާލާފަ އެމީހުންނަށް ޖިޒީ ދޭކަށް ތިމަންމެން އެއްގޮތަކަށް ވެސް ބޭނުމެއް ނޫނޭ. ތިމަންމެން ބޭނުން ވަނީ ހަނގުރާމަ ކޮށް އެމީހުން ބަލި ކުރާށޭ. އެއީ ތިމަންމެން މި އެދޭ ކަމަކީ. އެއީ ކުރިން މި އެދިޔަ އާޔަތުގަ މި އިސްލާމުން އެމީހުންގެ ވާހަކަ ސިފަކުރާ ގޮތަކީ. އެހެންވީމަ، حتى يحكم الله بيننا وبينهم، އެހެންވީމަ ތިމަން މީހުންނާ އެމީހުންނާ ދެމެދުގަ ﷲ ޙުކުމެއް ކުރައްވަން، ފައިޞަލާއެއް ކުރައްވަންދެން އެމީހުންނަށް ހަނގުރާމަކޮށްގެން އެމީހުންގެ މައްޗަށް ގަދަވެގަތުމީ. ފައިޞަލާ ކުރުމުގެ މާނަޔަކީ އެމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ނަޞްރު ދެއްވުމުގެ ވާހަކަ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أنت وذاك، ކަލޭގެފާނަށް އެކަން ލިބޭ ހުއްޓޭ. އެހެންވީމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް މިތަނުން މުސްލިމުންގެ ޙާލަތު މި ސިފަވެގެން ދިޔަ. އާދެ، މި ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު ވަރަށް ތަފްޞީލު ގޮތެއްގަ ކިޔާދެއްވި ގޮތުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ޙަޤީޤަތުގަވެސް މިފަދަ ދަނޑިވަޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ޤާއިދެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު ސްޓްރެޓެޖިކް ޕްލޭނިންތަކެއް އޮންނަ އިރު، އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނާ މަޝްވަރާ ކުރައްވާ، އަދި އަޞްޙާބު ބޭކަލުން އަރުވާ ރަނގަޅު ލަފާގެ މަތިން އެގޮތަށް ޢަމަލު ކުރުން. އެއީ އަޅުގަނޑުމެން ޤައުމެއްގެ އިސްވެރިއެއްގެ ހުންނަން ޖެހޭ ވަރަށް މުހިއްމު ސިފައެއްކަން ބަޔާންވެގެން ދިޔަ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބޭނުން ކުރެއްވި އުސްލޫބު އަޅުގަނޑުމެން އެނގޭނެ މީ މިއަދުގެ ދުނިޔޭގެ އެހެން ޤައުމުތަކުވެސް އަސްކަރީ ގޮތުން އެ ބޭކަލުން މީ ހަމަ ކޮންމެ ކަންތައްތަކެއް ކުރުމުގެ ކުރިން، އެފަދަ ބޮޑެތި ކަންތައްތައް ކުރުމުގެ ކުރިން އެބަ ޖެހެޔޭ ކަމުގެ އަހުލުވެރިންނަށް މަޝްވަރާ ކުރަން. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަޞްޙާބު ބޭކަލުންގެ ހުރި މާނަވީ ރޫޙާ އެ ބޭކަލުންގެ ހުރި މި މާނަޔަކީ މި އެ ބޭކަލުންގެ މި ނިކަމެތިކަން ގަބޫލު ނުކުރާނެކަން. އިސްލާމް ދީނަކީ ހުރިހާ ދީންތަކެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ޢިއްޒަތްތެރި ކުރެއްވި ދީން. އެ ދީނުގެ މައްޗަށް އެހެން އެއްވެސް ދީނެއް ބާރުވެރިކަން ނާންނާނެ. އަދި ކޮންމެ ހަމަލާއެއް އަންނަ ކޮންމެ ހަމަލާއަކީ އެ ބޭކަލުން އެކަމަށް ކުރިމަތިލާގެން ދާނެކަން ކެރިގެން. އެހެންމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަނީ ޣަޠަފާނާ މީހުންނާ ޞުލްޙަ ނުވުމަށް ގަބޫލު ކުރި ގަބޫލު ކުރުމަކީ އަޅުގަނޑުމެން ފެނިގެން މިދިޔަ ޞަޙާބީން އެރުވި ރައުޔުތަކަށް. އަދި އެނގެނީ އެކަލޭގެފާނަކީ ޙަޤީޤަތުގަ ވަރަށް ކާމިޔާބު ލީޑަރެއް ގޮތުން. އަދި އެކަލޭގެފާނަށް މި އަދި އެބޭކަލުންގެ އެކަލޭގެފާނު ލަޝްކަރަށް އޮންނަ އިތުބާރާ މި ޔަގީންކަން ލިބިގެން މިދިޔައީ. މީގެ ނަތީޖާއަކަށް ވަނީ އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކޭ ނަމޫނާއަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުން ކިތަންމެ މި ކޮންމެ ބޭކަލެއް އަރުވާ ރައުޔަށް އިޙްތިރާމް ކުރާ މިންވަރު. އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްގޮތުން އަޅުގަނޑުމެން އިސްލާމް ދީނަކީ ހަމަ އަޅުގަނޑުމެންނަށް ޢަދާވާތްތެރި ނުވާ ބަޔަކަށް ޢަދާވާތްތެރިވާ ދީނެއް ނުވެސް ނޫންކަން، ޞުލްޙަ ވުމަށް ވެސް އެބައޮތް މަގު ދައްކާކަން މިކަންތައްތައް އަންގާ. އެހެން މި ސިޔާސީ ގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ސިޔާސާ ޝަރުޢިއްޔާގަ އަޅުގަނޑު މިކިޔާ ޝަރީޢާ ޕޮލިސީގެ ގޮތުން އެކަލޭގެފާނު ނެންގެވި ވަރަށް ރަނގަޅު މިސާލެއް. ދެންމެގެ ޝޭޚް އިބްރާހިމް އަޙްމަދު ވިދާޅުވި ފަދައިން މިތަނަކީ ކޮންމެ ﷲ ގެ ވަޙީއަކާ އަދި އަޅުގަނޑުމެން އެނގޭނެ އަދި ކަލޭގެފާނަކީ ﷲ ރަސޫލެއްގެ ހައިސިއްޔަތުން އަދި މުސްލިމުންގެ އިސް ޤާއިދު ކަމަށް ވެފަ އަދި މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ކަންތައްތައް އެކަލޭގެފާނުގެ މި އިޖްތިހާދުންނާ އެކަލޭގެފާނު އަދި އަޞްޙާބު ބޭކަލުން ދޭ މަޝްވަރާގެ މަތިން ކަންތައްތައް ކުރާ. މީގެ ހަމަ އަޅުގަނޑުމެން އެނގެނީ މީގެން ލިބިގެންދާ ފިލާވަޅަކީ މި މުސްލިމުންގެ ހުރި ހިތްވަރުގަދަކަން، އެ ބޭކަލުންގެ ވާހަކަޔަކީ މި ރައުޔު ފާޅުކުރުމަށް ކެރޭކަން ވެރިމީހާ ކުރިމަތީގަސް އެމީހުންގެ. އެހެންމަ އަޅުގަނޑުމެން އެނގޭނެ މުސްލިމުންނަށް ހަގީގަތުގަސް އަބަދުވެސް ﷲ އާ އެކަލާނގެ ރަސޫލާ އިސްލާމް ދީނަށް އޮންނަ ލޯތްބާ އެ ގުޅުމަކީ އޭގެ ނަތީޖާއަކީ ހަގީގަތުގަސް އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ލަޝްކަރު، މުސްލިމުންގެ ޖަމާޢަތަށް އޭގެ ނަޞްރާ ކާމިޔާބު ލިބޭނެ ކަމެއްކަން. އާދެ، މި އަޅުގަނޑުމެން އަނެއް މި ދެފަރާތުގެ މި ދެމެދުގަ ޚާއްޞަ ގޮތެއްގަ ބަނީ ޤުރައިޟާ ވަންހައިގެ ދެ ރައީސުން ކަމުގަވާ ޢުޔައިނަ ބުން ޙިޞްނާ އަލް ޙާރިޘް ބުން ޢައުފާ ދެމެދުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދެމެދުގަ މި ދެކެވިގެންދިޔަ ޞުލްޙައިގެ ވާހަކަތަކަށް ބަލާލާއިރުގަ، ހަމަ އަޅުގަނޑު ހަމަ ރިޕީޓްކޮށް ދެންމެ އިބްރާހިމް އަޙްމަދު އިޝާރާތް ކުރެއްވި ނުކުތާތައް ދަންނަވާލާނަން. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެ ސަޢުދާ ކުރެއްވި މަޝްވަރާ، މާނައަކީ ސަޢުދު ބުނު މުޢާޛާ ސަޢުދު ބުނު ޢުބާދާ ދެބޭފުޅުންނާ ކުރެއްވި ދެއްކެވި ވާހަކަފުޅު. އެ ވާހަކަފުޅުގަ މިކަމާ ބެހޭގޮތުން ބޭކަލުން ވިދާޅުވަނީ ﷲގެ ރަސޫލާއޭ، މާތް ﷲ ކަލޭފާނަށް އަމުރުކުރި ކަމެއް ކަމުގަ ވާނަމަ، ކިޔަމަންތެރިކަމާއެކު ތިމަންމެން އެކަން ގަބޫލުކުރާނަމޭ. ނަމަވެސް، އަޅުގަނޑުމެންނަށްޓަކާ ކަލޭފާނު ކުރައްވާ ކަމެއް ކަމުގަ ތިޔަކަމުގެ ބޭނުމެއް އަޅުގަނޑުމެންނަކަށް ނެތޭ. އެއީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު ސަބަބުވެސް ބަޔާންކޮށްދެއްވި. މާތް ﷲއަށް ޝަރީކު ބުދަށް އަޅުކަން ކުރަމުން ދިޔައިރުވެސް ވިޔަފާރި ގޮތުގަ ނުވަތަ މެހެމާންދާރީ އަދާކުރުމުގެ ގޮތުން ދިން އެއްޗެއް ނޫނީ އެމީހުން ކާފައެއް ނޯންނާނެ. އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން މިންވަރު ކުރައްވާ، އެކަލާނގެ ހިދާޔަތު މިންވަރު ކުރައްވާ، ކަލޭފާނު ސަބަބުން އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ އިއްޒަތްތެރިކަން ދެއްވުމުން، އަޅުގަނޑުމެންގެ މުދާ އެމީހުންނަށް ދޭންވީތޯއޭ؟ މާނައަކީ، އެމީހުންގެ އަތްމައްޗަށް އަޅުގަނޑުމެން އަޅުވެތިކަން އިޚްތިޔާރު ކުރަންވީތޯއޭ؟ މާތް ﷲ ގަންދީ ދަންނަވަމޭ، އަޅުގަނޑުމެން އެމީހުންނަށް ދޭން އޮތް އެއްޗަކީ ކަނޑިއޭ ވިދާޅުވެފައިވަނީ. މާނައަކީ އެ ދެބޭފުޅުންގެ ޚިޔާލު، އެ ޚިޔާލެއް ގޮތުން ވެގެންދިޔައީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ތިމަން ކަލޭފާނު އެގޮތަށް ޢަމަލު ކުރައްވަން ގަސްތު ކުރެއްވީ ހުރިހާ ޢަރަބިން އެކައްޗެކޭ ތިޔަބައިމީހުންނާ ކުރިމަތިލީމައޭ. އާދެ، މި އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފާހަގަކޮށްލެވޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީނަށް މި އިއްޒަތްތެރިކަން ދެއްވާކަން، އެކަލާނގެ ރަސޫލާއަށް އިއްޒަތްތެރިކަން ދެއްވާކަން، އެކި ސިފަ ސިފައިގަ އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ ސަލާމަތް ކުރައްވާކަން، ކޮންމެ ފަދަ ޙާލަތެއްގައިވެސް، ކޮންމެ ފަދަ ތަނެއް ކަމުގައިވެސް. އެގޮތުން މި މުޞީބާތުގެ ވަގުތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާއަށް އެބައި، އަނެއް، ސަލާމަތުގެ އަސޭރި ދައްކަވާފަ. އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުރިހާ ޙާދިސާތަކެއް ހިނގައިގެންދިޔައިރު އެކަލޭފާނު ގަނޑު މި، އަނެއް، ރަޖާކޮޅުން މި ތުރުކުރައްވައިގެން އޮންނެވީ. އޮންނަވާ ވަރަށް ގިނައިރު ވަންދެން އޮންނެވި. އެކަމުގެ ސަބަބުން ޞަޙާބީންނަށް ކޮންމެވެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް ލިބިގެން ދިޔައީ. އެއަށްފަހުގަ އެކަލޭފާނު ތެދުވަޑައި ވިދާޅުވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރު ތިޔަބައިމީހުންނަށް ލިބިއްޖެ. ދެން، އަޙްޒާބުގެ ލަޝްކަރުގެ ތެރެއިން މީހުންގެ ޕާޓް، މީހުންގެ ލަޝްކަރުގެ ތެރެއިން އެ މީހުންގެ ކަންތައްތަކާ މެދުގަ ވާހަކަ ދައްކާ މީހުންގެ ތުރުގެ ހިތުގަ މި ހަނގުރާމައިގެ އުޑި އަނބުރާލާނެ ގޮތުގެ މެދުވެރިކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލަށް ނަޞްރު ދެއްވުމުގެ ގޮތުން އެ މީހުންގެ މީހެއް ކަމުގައިވާ ނުޢައިމް ބުނު މަސްޢޫދު ބުނު ޢާމިރު އަޝްޖަޢީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ގޮއްސަ، އޭނަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ މި ދަންނަވަނީ އަޅުގަނޑު މިއައީ އިސްލާމް ދީން ގަބޫލުކޮށްގެންނޭ، އަޅުގަނޑު އިސްލާމީ ކަމެއް އެމީހުންނަކަށް ނޭނގޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ޙާލަތުގަ ކަލޭފާނަށް ކޮންކަމެއްތޯއޭ ކޮށްދޭނީ؟ އެހެންނޫންތޯ އިބްރާހިމް؟ އާދެ، މި ދެންމެ އަނެއް ޑޮކްޓަރ މޫސާގެ ވާހަކައިގަ އިޝާރާތްކުރި ގޮތަށް މި ޙާލަތު ބަދަލުވުމަށް މެދުވެރި ސަބަބެއްކަމަށް މި ވަނީ އަސްލުގަ މި ނުޢައިމް ބުނު މަސްޢޫދު އިސްލާމް ވަޑައިގަތުން. ނުޢައިމް ބުނު މަސްޢޫދަކީ އެންމެ ބޭކަލެއް. އެހެންނަމަވެސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ނުޢައިމް ބުނު މަސްޢޫދުގެ މި އިސްލާމްވެ ވަޑައިގަތުމުގެ ތެރެއިން އެކަލޭގެފާނު މިތާގަ ބޭނުންފުޅު ކުރައްވާ މައިގަނޑު އެއްކަމަކީ، މި ޒަމާނުގަ މި ވަރަށް ވަރުގަދަ ގޮތެއްގަ މި އަނެއް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް. އޭގެ މާނައަކީ، އަނެއް އާދައިގެ ބަހަކުން ބުނަންޏާ، އެ ބަޔަކު އެ ފަތުރަން އުޅޭ ޚަބަރާ ދެކޮޅު ޚަބަރު ފެތުރުން އެ ނޫންތަ؟ އާދެ، މި އެހެންވީމަ، މިދެންނެވި ގޮތަށް އެ ވާހަކަ ފެތުރޭނެ ގޮތެއް މީގެ ތެރެއިން އީޖާދުވެގެން ދިޔުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާ މި އެ ޕާޓީތައް ބައިބައިވެގެން ދާނެ ގޮތަކަށް މި ވެގެން ދިޔައީ ނުޢައިމް ބުނު މަސްޢޫދު އިސްލާމްވެ ވަޑައިގަތުން. ދެން ނުޢައިމް ވަޑައިގެން މި ވިދާޅުވަނީ ތިމަން މިހިރީ އިސްލާމް ވެގެންނޭ. ތިމަންގެ ޤައުމުގެ މީހުންނަށް ނޭނގޭނެ ތިމަން އިސްލާމް ވީކަމެއް. އެހެންވީމަ ތިމަންނޭ މި ޙާލަތުގަ އަނެއް އިސްލާމުންނަށް މި ހެޔޮއެދިގެން ކޮށްދެވޭނެ ކަމަކީ ކޮބައިތޯއޭ؟ ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، "إنما أنت فينا رجل واحد." ކަލޭގެފާނަކީ އަހަރުމެންގެ ތެރޭގަ ހުރި ހަމަ އެންމެ މީހެކޭ، އެންމެ ފަރުދެކޭ. "فاخذل عنا إن استطعت." އެހެންވީމަ، މި ކަލޭގެފާނަށް ކުޅަދާނަވީ މިންވަރަކުން އަޅުގަނޑުމެންގެ މައްޗަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، އެމީހުން ނިކަމެތިވާނެ ގޮތަކަށް ކަންތައްތައް ކޮށްދެއްވާށޭ. "فإن الحرب خدعة." މި ހަނގުރާމަޔަކީ އޭގަ މަކަރާ ހީލަތް އޮތްކަމެކޭ. ދެން ނުޢައިމް މި އެތަނުން ނުކުމެވަޑައިގަތީ. ނުކުމެވަޑައިގެންއިރުގަ ނުޢައިމްގެ ހިތްޕުޅުގަ މިއޮތީ މި ޝައްކާ ވަހުމް މި ތަފާތު ޕާޓީތަކުގެ މެދުގަ ފެތުރުމުގެ ޚިޔާލެއް ވިސްނުންފުޅެއް މި ގެނެއްސަ އެކަމަށްޓަކާ ނުޢައިމް އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ހުއްދައެއްވެސް ހޯއްދެވި. އެ މި ދަންނަވާ ވާހަކަޔަކީ އަސްލުގަ އަޅުގަނޑުމެން އެއްވެސް މުސްލިމަކަށް ލިބިގެންވާ ޙައްޤެއް ނޫން، އަނެއް އިސްލާމް ދީނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބެހޭ ގޮތުން ހިތަށް އެރިހާ އެއްޗެއް ކިޔާ، ހިތަށް އެރިހާ ވާހަކައެއް ދެއްކުން އެއީކީ އަޅުގަނޑުމެން އެއްވެސް މުސްލިމަކަށް އެއްވެސް ޒަމާނެއްގަ ލިބިފައި ޙައްޤެއް ނޫން. އެހެންވީމަ، މި ކަމުގެ ތެރޭގަ، ހަނގުރާމައިގެ ތެރޭގަ ކަމަށް ވިޔަސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން އެއްޗެއް ބުނަން އެބަ ޖެހޭ، އަދި އިސްލާމް ދީނާ ބެހޭ ގޮތުން ވާހަކައެއް އެބަ ދައްކަން ޖެހޭ. އެހެންވީމަ، އެ ވާހަކަ އެ ދެއްކެވުމުގެ ހުއްދަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ނުޢައިމް ބުނު މަސްޢޫދު މި ހޯއްދެވީ. އެ ހޯއްދެވުމުގެ ބޭނުމަކީ އަސްލުގަ އިސްލާމުންގެ މަސްލަހަތަށްޓަކާ އެތާގަ ބޭނުންކުރަން ޖެހޭ ޢިބާރާތެއް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ވެސް އެއިން މާބޮޑު އަނެކާ ހުތުރު ނަމެއް މި ނާންނަ ކަހަލަ ގޮތެއްގަ ބޭނުން ކުރުމާ އިސްލާމް ދީނާ ބެހޭ ގޮތުން އާއްމުކޮށް މީހުން ބުނާ ކަހަލަ ޢިބާރާތް ނޫން ބައެއް ކަހަލަ ޢިބާރާތްތައް ބޭނުން ކުރުމުގެ ހުއްދައެއް މި ހޯދި. މިސާލަކަށް އިސްލާމުންނާ ހުރެ އުޅެން އުނދަގޫ ވެއްޖޭ ބުނުން ކަހަލަ މީ ވަރަށް ކުޑަކުޑަ ޢިބާރާތެއް ގޮތަށް އަނެއްހެން ފާހަގަ ކުރެވެނީ. އެކަމަކު އަސްލަށް ބަލާފިޔަ މި ދީނާ މެދުގަ ވަރަށް ބޮޑު ފިތުނަވެރި ވާހަކައެއް މި ދެއްކެނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވިސްނަން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު، އަޅުގަނޑުމެންނަށް ބައެއް ހާލަތްތަކުގަ މި ބުނެވޭ ޢިބާރާތްތަކާ، ދެއްކޭ ވާހަކަތަކާ، ކުރެވޭ ކަންތައްތަކާ، އެއީ އަސްލުގަ އިސްލާމް ދީނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރުން އެކަށީގެންނުވާ ކަންތައްކަން އަޅުގަނޑުމެން ހަމަ މި ރަނގަޅަށް ވިސްނާ އެބަ ޖެހޭ އެކަން ދެނެގަންނަ. އެހެން ނޫނީ އަސްލުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި އަނެއް މި ގެއްލުންތަކެއް އަސްލުގަ ދީނަށް މި ފޯރުކޮށްދެވެނީ މި ޒަމާނުގަ ވެސް. އެހެންވީމަ، އިސްލާމް ދީނާ ބެހޭ ގޮތުން މި ބޭނުންހާ ވާހަކައެއް ދެއްކުން އެއީ އެއްވެސް އިރެއްގަ އަޅުމެންނަށް ލިބޭ ފުރުސަތެއް ނޫންކަން މިއިން އަޅުމެންނަށް އެބަ އެނގޭ. ދެން ނުޢައިމް ބުނު މަސްޢޫދު ބޭނުންވީ ފުރަތަމަ މި ޔަހޫދީން ކައިރިއަށް ގޮސް ވާހަކަ ދައްކަން. ދެން އެމީހުން ގާތަށް ގޮސް ބުނީ ކަލޭމެންގެ ތެރެއަށް ޤުރައިޝުން އަތުވެދާނެޔޭ، ކަލޭމެންގެ ތެރެއިން ރަހީނުން ހޯދަން ވެގެން. މި 70 ވަރަކަށް މީހުން ރަހީނުގެ ގޮތުގަ ގެންދިޔުމަށް ވާހަކަ ދައްކަން އަތުވެދާނެ. މި އެއީ އަސްލުގަ ކޮންމެހެން ކަލޭމެންގެ ތެރެ މީހުން، އެ މީހުން ތެރޭގަ ބައިތިއްބާކަށެއް ނޫނޭ ގެންދަނީ. އެ ގެންދާ 70 މީހުން އެ ގެންދަނީ އަސްލުގަ އެމީހުންގެ މަސްލަހަތަށްޓަކާ، އެމީހުން ސުލްހަވުމަށްޓަކާ، މުސްލިމުންނަށް އެ 70 މީހުން ދީފާ، އެމީހުންގެ ޖާނާ މާލު އަނެއް ސަލާމަތްކޮށްގެން އަނެއް ދާށޭ. ކަލޭމެންނަށް އެނގޭ ނޫންހޭ ތިމަންނައަކީ ކިހާ އަނެއް މި ތެދުވެރި މީހެއްކަން. އަދި ކަލޭމެންގެ ތެރޭގަ ތިމަންނަގެ އަނެއް ކަންތައްތައް ހުރިގޮތް ވަރަށް ރަނގަޅަށް ކަލޭމެންނަށް އެނގޭ ނޫންހޭ. އެހެންވީމަ، ތިމަންނަ މި ވާހަކަ ކަލޭމެން ކައިރީގަ މި ބުނީއޭ. ދެން މި ވާހަކަ މީނަ ދައްކާފަ، އެމީހުންގެ ހިތުގަ މި ޝައްކު އުފައްދާފަ. ދެން އޭނަ މި އަނެއްކާވެސް މި އެނބުރިލަނީ އިތުރު ދިމާޔަކަށް. އެ ދިމާޔަށް އަޅުގަނޑުމެން ބަލާފިއްޔާ، އަޅުމެންނަށް މި އެނގެނީ އޭނަ ގޮސް މައްކާގެ މީހުން ކައިރި ބުނީ، އަނެއް ޔަހޫދީން އަންނާނޭ ކަލޭމެން ގާތަށް. މި އައިމަ ކަލޭމެން މިހެން މިހެން ހަދާށޭ، އެމީހުން ބޭނުންވެގެން އުޅެނީ ކަލޭމެން ތެރޭ މީހުން ކޮޅެއް ހޯދައިގެން، މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުވަތަ މުޙައްމަދުގެފާނަށް އެމީހުން ހަވާލުކޮށްފަ، އެމީހުން ސަލާމަތްވެގެން ތިބޭނެ ގޮތެއް ހޯދަން ވެގެންނޭ. ކޮންމެހެން ކަލޭމެންނަށް ހެޔޮއެދިގެން އަންނަ އައުމެއް ނޫނޭ. އެމީހުން ކަލޭމެން ކައިރިން އައިސް ވާހަކަ ދައްކާފަ ބުނާށޭ މި މާދަމަޔަކީ މިސާލަކަށް ހޮނިހިރު ދުވަހޭ. އެހެންވީމަ ކަލޭމެން ނުކުމެ އަނެއް މާދަމާ ހަނގުރާމަ ކުރާށޭ. އޭރު އެނގޭނެ އެމީހުން އެތިބީ ތެދުވެރި ނިޔަތެއްގާކަން. އަނެއް އެމީހުންގެ މި 70 މީހުން ހޯދަން އެދޭށޭ. އޭރުން އެމީހުން ސަލާމަތް ކުރަން އުޅެއްޖިއްޔާ އެމީހުން އުޅެނީ ކަލޭމެންގެ މީހުންކޮޅު ހޯދައިގެން ކަލޭމެން އަނެއްގެ ދުވަސް ދުއްވާލާފަ މިތަނުން ދާށޭ. އެހެންވީމަ، މި ވާހަކައިގެ ތެރެއިން ލާފަ، މި މީހުންގެ ކޮންމެ ބައެއްގެ ހިތުގަ އަނެއް ބަޔަކާ މެދުގަ ނަފުރަތާ ރުޅިވެރިކަން މި އުފެދިގެން ދިޔަ ދަނޑިވަޅަކަށް މިކަން ވެގެން ހިނގައްޖެ. އެހެންވީމަ، މި ދަނޑިވަޅު މި ބެލެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމުންނަށް ނަޞްރު ދެއްވުމަށް މެދުވެރިކުރެއްވި މައިގަނޑު ދަނޑިވަޅުގެ ގޮތުގަ އަސްލުގަ. އާދެ، މި އަޅުގަނޑުމެން އެނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރު މި އަންނަނީ އެންމެ ފަހު ވަގުތުގަ. އަޅުގަނޑުމެންނަށް ބަޔަކު މިސާލަކަށް ހުރިހާ ސަބަބުތަކެއް ހިފައިގެން އެ ސަބަބުތަކާ ބައެއް ފަހަރު ނަބިއްޔުންނާ ރަސޫލުން ނާއުއްމީދު އެކަމަށް ވާ ހިސާބުން ނަޞްރު މި އަންނަނީ. އެކަމަށް އަޅުގަނޑުމެންގެ ނަޞްރަކީ إن مع العسر يسرا، އަބަދުވެސް އުނދަގުލަކަށް ފަހު އޭގެ ފަސޭހަ އަންނާނީ. އަދި މި ﷲގެ މަގުގަ ސާބިތުކަންމަތީ ތިބެ ނަޞްރު ދެއްވާނެކަން. އަޅުގަނޑުމެން އެނގޭނެ މި އަޙްޒާބުންގެ ނުވަތަ އެމީހުންނަށް ނަޞްރެއް ގޮތުގަ މުސްލިމުންނަށް މިއަދީ އެމީހުންގެ ތެރޭގަ މުސްލިމުންގެ އެ ފިނި މޫސުން ކަމުގަ ވެފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސިފަކުރައްވާ ފަދައިން އެމީހުންގެ ފައިގެ ދަށުންނާ އެމީހުންގެ މަތިންނާ މި ގަދަފަދަ ވައިރޯޅިޔާ އަދި މި ބިންގަނޑު ހެލުމާ އެފަދަ ބިން ހެލުމާ އެފަދަ ކަންތައްތަކެއް މިއީ އެމީހުންނާ ވަރުގަދަ ޒަލްޒަލާއެއް ގޮތުގަ ސިފަވެގެން މިދަނީ. އެހެންވީމަ، މީގެ ނަތީޖާއަކީ ބައެއް މީހުންނަށް އެމީހުންގެ އައުރަ ނުވަތަ އެމާނައަކީ މި ހެދުން ވެސް، މި އައުރަ ވެސް ކަޝްފުވެގެން ދާ ހިސާބަށް ކަންތައްތައް ދިޔަ ކަމުގަ ވޭ. މި ވައިރޯޅީގެ ސަބަބުން އެމީހުންގެ ފޭލިގެތަކާ އެމީހުންގެ އެއްޗެއް ރޯނުފިލުވި މި ހިސާބަށް މާނައަކީ އެމީހުން މީގެ ސަބަބުން މި ވައިރޯޅީގެ ސަބަބުން ދިޔަ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފިނި ފިނި ވައިރޯޅިއެއް މި އައީ އަދި ފިނި މޫސުމެއްގަ. އިތުރަށް ވައިރޯޅި ޖެހުނީމަ އަޅުގަނޑުމެން އިޙްސާސް ކޮށްލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށްވެސް މި ފިނި މޫސުމެއްގަ ކުރިމަތިވާ ކަންތައް. އެހެންވެ ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، يا أيها الذين آمنوا اذكروا نعمة الله عليكم إذ جاءتكم جنود فأرسلنا عليهم ريحا وجنودا لم تروها وكان الله بما تعملون بصيرا. އޭ އީމާން މީސްތަކުންނޭ، ތިޔަބައިމީހުން މައްޗަށް ﷲ ދެއްވި ނިޢުމަތް މަތިން ހަނދުމަކުރާށޭ. އެ ތިޔަބައިމީހުން ގާތަށް ﷲ އެ ނުފެންނަ ލަޝްކަރެއްގެ ވާހަކަ ފޮނުއްވި ކަމަށް. އޭގެ މާނަ ވަރުގަދަ އެ ލަޝްކަރަކީ، ﷲގެ ލަޝްކަރަކީ އެ ކޮން ވައިރޯޅި ކަމުގައިވިޔަސް، އަދި އެއީ ކޮންމެ އެކަލާނގެ ޚަލްޤުކުރެއްވި ކޮންމެ އެއްޗެއް ކަމުގައިވިޔަސް، އެއީ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ނަޞްރެއް ގޮތުގަ މި އަންނަ. އެހެންމަ ގަދަފަދަ ވައިރޯޅި ފޮނުވި، وكان الله بما تعملون بصيرا. އަދި އެބައިމީހުން ތިޔަބައިމީހުން ކުރި ކަންތައްތައް ﷲ ބައްލަވާ ވޮޑިގެންވޭ. އިމާމު ޤުރުޠުބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މި ރީޙަކީ އަސްލު މި ވައިރޯޅިއަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ މި އަދި މުސްލިމުންނަށް އެކަލޭފާނު ދެއްވި މުޢުޖިޒާތެކޭ، އަދި މުސްލިމުންނަށް އޭގެ ނަޞްރެއް ގޮތުން އާ ކަންތައްތަކެކޭ، އަދި އޭގެ ތެރޭގަ މި ޚަންދަޤުގެ މި އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ޢާފިޔަތެކޭ. ﷲ ސުބްޙާނަހޫ މަލާއިކަތް ބޭކަލުން މި އެމީހުންގެ މި ފަރާތުން އަންނަ ވާހަކައެކޭ ހުރިހާ ޖަހާފަހުރި ފޭލިގެތަކުން ކަޑަތައް ތަންތައް އުފުރާ މިފަދަ އެތައް ކަންތައްތަކެއް މީގެ ތެރޭ ވެގެން ދިޔަ ކަމުގަ ވެގެން ދިޔަ. އެހެންވެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނަށް އީމާންވި މުސްލިމުން މި އަޙްޒާބުގެ ދުވަހު ގާތްގަނޑަކަށް މި 10,000 މީހުންގެ ލަޝްކަރެއްގެ މައްޗަށް މުސްލިމުންނަށް މި ލިބިގެން ދިޔަ ނަޞްރު އަޅުގަނޑުމެން މި ވަރަށް ބޮޑު ނިޢުމަތެއް ގޮތުގަ ސިފަކުރައްވާ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ މި ރިވާކުރޭ ޙަދީޘެއް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި، لا إله إلا الله وحده أعز جنده ونصر عبده وغلب الأحزاب وحده فلا شيء بعده. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ޙައްޤުވެގެން އަޅުކަންވެ އެހެން ފަރާތް ނުވެޔޭ. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޝްކަރުގެ މައްޗަށް ޢިއްޒަތްތެރި ކުރެއްވި، އަދި އެކަލާނގެ އަޅުންނަށް ނަޞްރު ދެއްވި، އަދި މި އެއްކަލަ މި އަޙްޒާބު ނުވަތަ އާ ލަޝްކަރުގެ މީހުން ބަލިކުރެއްވި، އެއަށްފަހު އެއްވެސް އެއްޗެއް ނެތޭ. އަދި މި އަޅުގަނޑުމެން މި ހަނގުރާމައިގަ މި ނުޢައިމް ބުނު މަސްޢޫދުގެ ދައުރަށް ބަލާލާއިރުގަ، ދެންމެ ކަން ޝޭޚް އިބްރާހިމް އަޙްމަދުގެ އިޝާރާތް ކުރެއްވި ގޮތަށް އޭނާ މި ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުންނާ ޤުރައިޝް ވަންހައި މީހުން ދެމެދުގަ މި ދެއްކި ވާހަކަތައް ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެއްބަޔަކު އަނެއްބަޔަކާ މެދުގަ ބިރުހީވެގެން ދިޔައީ. އަދި ޤުރައިޝް ވަންހައިގެ މީހުން ބަނީ ޤުރައިޟާ ވަންހައިގެ މީހުން ތިބި ގޮތް ބެލުމަށްޓަކާ ހަނގުރާމައިގެ މައިދާނަށް ނުކުމެ ހަނގުރާމަ ކުރުމަށް ދައުވަތު ދިނުމުން އެހެންވެސް އެމީހުން ބުނަނީ، ތިމަންނަމެންނަކީ ޔަހޫދީންނޭ، ތިމަންނަމެންނަށް ހޮނިހިރު ދުވަހުގެ ޙުރުމަތް ކަނޑާލާފި ކަމުގަ ވާ ނަމަ އެކަމުގެ ސަބަބުން އެތައް ގެއްލުންތަކެއް ލިބިގެންދާނެ. އެހެންމާ މި ތިޔަބައިމީހުން އަދި އެހެން ނޫނަސް ތިމަންނަމެން ހަނގުރާމައިގެ މައިދާނަށް ނުކުމެ ތިޔަބައިމީހުން ތިމަންނަމެން ނިކަމެތިކޮށްލާ ބަލިކަށި މި ދެރަކޮށްލާފަ ނުދާނެ ކަމަށް ތިމަންނަމެން ރަހުނެއްގެ ގޮތުގަ ތިޔަބައިމީހުންގެ ތެރެއިން މި ވަކި އަދަދެއްގެ މީހުން ދިނީމޭ މިހެން މިގޮތަށް ބުނި. އެހެންނަމަވެސް، ޔަހޫދީން، މާނަޔަކީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް ނުޢައިމް ބުނު މަސްޢޫދުގެ މި ގެންދެވި ޕްރޮޕަގެންޑާގެ ނަތީޖާ ގޮތުން، ދެބައި މީހުންގެ ދެމެދުގަ އެއްބަޔަކު އަނެއްބަޔަކާ މެދުގަ ބިރުހީވެގެން ދިޔައީ. އަދި އެއްބަޔަކު އަނެއްބަޔަކު ނިކަމެތިކޮށްލާ މި ނިކަމެތިވެގެން ދިޔައީ. އަދި މި ނަތީޖާއަކަށް ވެގެން ދިޔައީ މުޅި މި އާ ޕާޓީތަކުގެ މީހުން މި އެއްބަޔަކު އަނެއްބަޔަކު މާނަޔަކީ ވިއްސިވިހާލިގެން ދިޔުން މެދުވެރި ކުރެއްވި. އެގޮތުން އަޅުގަނޑު ބަލާލާއިރުގަ މި މުސްލިމުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަބަދުވެސް ދުޢާ ކުރާ ބައެއް އެއީ، ޚާއްޞަ ގޮތެއްގަ ދަތި އުނދަގޫތައް މެދުވެރިވާ ޙާލަތުގަ. އެގޮތުން އަނެއް އެބޭކަލުން ކުރެއްވި ދުޢާތަކުގެ ތެރޭގަ، اللهم استر عوراتنا وآمن روعاتنا، ހައްދަވާ ރަސްކަލާކޮ އަޅަމެންގެ ޢައުރަތް ނިވާކުރައްވާފާނދޭ، އަޅަމެންގެ މުރޫއަތްތެރިކަން ރައްކާތެރިކޮށްދެއްވާނދޭ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް މި އަޙްޒާބުގެ ލަޝްކަރުތަކަށް މި ދުޢާ ކުރަމުން ގެންދެވި، اللهم منزل الكتاب سريع الحساب اهزم الأحزاب، اللهم اهزمهم وزلزلهم. މާނަޔަކީ ފޮތްތައް ބާވާލެއްވި ހިސާބު ބެއްލެވުން އަވަސް އަޅުގެ ރަސްކަލާކޮ އަޙްޒާބުތައް ބަލިކުރައްވާނދޭ، ހައްދަވާ ރަސްކަލާކޮ އެބައިމީހުން ބަލިކުރައްވާނދޭ، އެބައިމީހުންގެ ފައިތިލަތައް ގުޑައިގެން ދާނެ ގޮތް މެދުވެރި ކޮށްދެއްވާނދޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާޔާ މުއުމިނުންގެ މި ދުޢާ އިޖާބަ ކުރައްވާ އެ ލަޝްކަރުގެ ތެރޭގަ ކަނދަތައް މުޅި އެކޮޅުކޮޅުން ދިޔަ މި އަދި ވަރުގަދަ ވައިރޯޅިއެއްވެސް އައި، އެމީހުން ތެރޭގަ ފިނިކަން އިތުރުވެގެން ދިޔައީ. އެމާ އެރޭގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނެއް ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަވާ ޙުޛައިފަތުލް ޔަމާނީއަށް މި އަނެއް އެމީހުންގެ ޙާލަތު އެއްގޮތް ބެއްލެވުމަށްޓަކާ ވަޑައިގަތުމަށް އަމުރު ކުރެއްވި. އެހެނަސް އެކަލޭފާނު ވިދާޅުވީ ﷲ ރަސޫލޭ ހާދަ ފިނިގަދަ ރެއެކޭ. އެހެން އެކަލޭފާނު ވިދާޅުވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނު މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީ، އެކަލާނގެ ރަސޫލާއަށްޓަކާ ތިބާ ކުރާ ކޮންމެ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނެ. އާދެ، މި ޙިޞާރާ ގުޅުން ބަލާލާއިރު ގާތްގަނޑަކަށް ޙިޞާރު 2 މަސް ދުވަހަށް ދެމިގެން ދިޔަ ކަމަށް އެއީ، އަނެއް ޝައްވާލް މަހާ ޒުލްޤައިދާ މަހުގަ މި ދެމިގެން ދިޔަ ކަމަށް އިބްނު ސަޢުދު އޭނާގެ ޠަބަޤާތުލް ކުބްރާގަ ބަޔާންކޮށްދެއްވާ މިވަނީ. ހަގީގަތުގަ މި ހަނގުރާމަޔަކީ އަނެއްހެން އެއްބަޔަކު އަނެއްބަޔަކާ މައިދާނަށް ފައިބާ ކުރިމަތިލާ ހިނގި ހަނގުރާމައެއް ނޫން. އެހެނަސް މި ހަނގުރާމަޔަކީ ބޮޑަށް މި އެއްބަޔަކު އަނެއްބަޔެއްގެ އަޢުޞާބު ނުވަތަ މި މާނަޔަކީ މާނަވީ ރޫޙު ގެއްލުވާލުމުގެ ގޮތުން ކުރެވިގެން ދިޔަ ހަނގުރާމައެއް ކަމަށް އަޅުގަނޑުމެންނަށް ވެގެން ދަނީ. އެހެންމާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހުގަ ވިދާޅުވަނީ، މިއަށްފަހުގަ އެ މީހުން ތިމަންނަމެންނަކާ ހަނގުރާމަޔަކަށް ނާންނާނެ، ތިމަންމެންނޭ އެ މީހުންނާ ހަނގުރާމަޔަށް އަންނާނެ. އެހެންނޫންތޯ ނިންމާލުމުގެ ކުރިން. އެހެންމަ މި ހަގީގަތުގަ ވެއްޖެޔާ ރަސޫލާ ޙަދީޘް ކުރައްވަނީ މި އަޅުގަނޑުމެންނަށް މިހާރު ދެން މި އެމީހުންގެ މައްޗަށް ކާމިޔާބު ލިބުނީއޭ. الآن نغزوهم ولا يغزونا نحن نسير إليهم. އެހެން އެމީހުން ދެން ނާންނާނެ އަހަރުމެންނަކާ ހަނގުރާމައެއްގަށެއް. އަހަރުމެންނޭ ދެން އެމީހުންނަށް މި ހަނގުރާމައެއް ދާނެ. އެހެންވީމަ މި ޙާލަތަށް ދިޔުމަށް އަސްލުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮނުއްވި ވައިރޯޅިޔާ އެރޭގަ މި ޙުޒައިފަތު ބުނުލް ޔަމާނުގެ އެ ދައުރު އެއީ އަސްލުގަ ވަރަށް މުހިއްމު ވާހަކައެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ މީ ވަރަށް ފިނިގަދަ ރެއެކޭ. އެހެންވީމަ މިކަހަލަ ރެއެއްގަ ވަރަށް އުނދަގޫފުޅު ކަމެކޭ އެއީ އެކަމަށް މި ދިޔުން އެއީ. އެހެން އެ ވާހަކަ ދެއްކެވިޔަސް ރަސޫލާ ތިން ފަހަރު ތަކުރާރު ކުރެއްވި، ތަކުރާރު ކުރެއްވީމަ، ތަކުރާރު ކުރާ ވިދާޅުވި، قم يا حذيفة فأتنا بخبر القوم ولا تذعرهم علي. ކަލޭގެފާނު މި ތެދުވެ ވަޑައިގެން މި އެމީހުންގެ ކަންތައްތައް ގެނެސްދެއްވާށޭ، އަހަރުމެންގެ މައްޗަށް މި ބިރުވެރިކަން އިތުރަށް މި ފެތުރުވުމުގެ ވާހަކަ ނުދައްކަވާށޭ، އަންނާނެ ކަމުގެ ވާހަކަ ނުދައްކަވާށޭ. ދެން ޙުޒައިފަތުގެފާނު ވިދާޅުވަނީ ތިމަންނަ ދެން މި ތައްޔާރުވެގެން މި ވަޑައިގެން އެމީހުންގެ ލަޝްކަރުގެ ތެރެއަށް ވަންއިރުގަ އަބޫ ސުފްޔާން އެބަ އަންގައޭ އަވަހަށް ލަޝްކަރު ނަގައިގެން އަވަހަށް މި މިތަނުން ދާން ހިނގާށޭ. މި ބުނި ބައެއް މީހުން އެބަ އިޝާރަތް ކުރޭ މި މީހުން ފިނީގަ ދަތުރު ކުރަންވީއޭ. އަބޫ ސުފްޔާން ވިދާޅުވީ، އާއެކޭ މި ރަނގަޅު ގޮތަކީ އެއީ. ދެން މި މީހުން ދަތުރަށް ތައްޔާރުވާން ފެށި ވަގުތުގަ އަނެއްކާވެސް އަބޫ ސުފްޔާން އެބަ އިޝާރަތް ކުރޭ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ކައިރީގަ ހުރި މީހެއްގެ އަތުގަ ހިފާފަ ބުނެބަލާށޭ، ތީ ކާކުތޯ؟ އެއީ ފަހަރެއްގަ ޖާސޫސުން ވެސް ވަދެ ތިބެދާނެޔޭ. އެހެންވީމަ އެކަން ޔަގީންކޮށްލުމަށްޓަކާ މި ވާހަކަ އަހާލަބަލާށޭ. ދެން އެވަގުތުގަ ތިމަންގެ ކައިރީގަ ހުރި މީހާގެ އަތުގަ ހިފާފަ ބުނެފީމު ތީ ކާކު ހެއްޔޭ؟ ދެން އޭނަ ތިމަން މީ މިވެނި އެވެނި މީހެކޭ ކިޔާފަ އެ ވާހަކަ ދެއްކި ވާހަކައެއް. މިތަނުން މި އެނގެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަންތައްތަކުގެ ޚަބަރާ އެކޮޅު މިކޮޅު ހޯދަން މި ފޮނުއްވާ ބޭކަލުންނަކީ އަސްލުގަ މި ވަރަށް ވަރުގަދަ ހުނަރުވެރި ބޭކަލުން ކަމާ، އެ ބޭކަލުން އެ ކަންތައްތަކުގެ މި މުހިއްމު ވަގުތުގަ ފިޔަވަޅަށް އަވަސްވެ ވަޑައިގަންނަވާ ކަމާ، އެ ބޭކަލުން އެކަންކަމުގެ ތެރެއިން އިސްލާމުންނަށް އަނެއް ގެއްލުމެއް ނުވާނެ ގޮތުގަ ކަންކަން ކުރައްވާ އެންމެ ފަހުގެ މި ހައްލާ ހަމަޔަށް ވަޑައިގަންނަވާނެ ކަމަށް. އެހެންވީމަ ޙުޒައިފަތުގެފާނު އެތާގެ ތެރެއިން އެމީހުން ކަންތައްތައް ކުރައްވާ ގޮތާ ހުރިހާ އެއްޗެއް ރަނގަޅަށް އޮޅުން ފިލުއްވައިގެން ވަޑައިގެން ރަސޫލާ ޚަބަރު ދެއްވި. އަދި ޙުޒައިފަތުގެފާނު ވިދާޅުވި އެރެޔަށް ފަހުގަ ތިމަން ކަލޭގެފާނަށް ދުނިޔޭގަ މި ޖެހޭ، ދުނިޔެއަށް މި އަންނަ ފިނި ހޫނު މިނުގެ ސަބަބުން ދުވަހަކުވެސް އެއްވެސް ކަހަލަ، އަނެއް، މި ގެއްލުމެއް، އެއްވެސް ކަހަލަ މި އުނދަގުލެއް އިޙްސާސް ކުރައްވަން ޖެހިވަޑައެއް ނުގަންނަވައޭ. އެހެންވީމަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޚާއްޞަ ކަމެއް އެއީ. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅުމަތިން ހިނގާދިޔަ ވަރުގަދަ އަނެއް މުޢުޖިޒާތެއް ގޮތުގަ މިކަން ވެސް މި ފާހަގަވެގެން ދަނީ. އެހެންވީމަ ﷲ ގެ މި ވަޙީ ބަސްފުޅުގަ ރަސޫލާ ސިފަކުރައްވަނީ بالمؤمنين رءوف رحيم. އެ މުއުމިނުންގެ މައްޗަށް އޯގާތެރި ބޭކަލެއް. އެއީ މި ފޮނުއްވަނީ ހަމަ ގަދަ ވައެއްގެ ތެރޭގަ، ފިނީގެ ތެރޭގަ. އެކަމަކު އެކަލޭގެފާނުގެ ދުޢާގެ އަސަރުގެ ސަބަބުން ޙުޒައިފަތުލް ޔަމާނަށް އެ ފިނީގެ އެއްވެސް ކަހަލަ ކަމެއް އިޙްސާސްވެވަޑައި ނުގަންނަވާ ގޮތުގަ އެކަލޭގެފާނު ވަޑައިގެން އެ މާސްކަރުގެ ތެރެއަށް ވަދެ އެމީހުންގެ ހުރިހާ ކަމެއްގެ ޚަބަރު ބަލާ، އެމީހުން ދަތުރުކުރާ ގޮތް ބަލާ، އެމީހުން މަޑުނުކުރާނެ ކަމުގެ ޔަޤީންކަން ހޯއްދަވައިގެން ވަޑައިގެން ރަސޫލާއަށް އެ ޚަބަރު ދެއްވީމަ، ދެން ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، ދެން މިއަދަށް ފަހުގަ އެމީހުންނެއް ނާންނާނެ އަހަރުމެންނާ ހަނގުރާމަޔަކަށް. ދެން އަހަރުމެންނޭ އެމީހުންނާ ހަނގުރާމަޔަށް ދާނީ. އެހެންވީމަ، އިސްލާމުންނަށް އެއްކަލަ ހަނގުރާމަ ކުރިމަތިވެގެން ދިޔަ ދިޔުމުގެ އޭގެ މި އެ މަރުޙަލާ ނިމިގެން ދިޔަކަން މިތާގެ އިޢުލާނުވެގެން މި ދިޔައީ. އާދެ، މިސަބަބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑުމެން ވަކިވަނީ އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ދެއްވާ ޝައުގުވެރިކަމަށްޓަކާ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله تعالى وبركاته.